أسرفوا على أنفسهم لا تقنطوا من رحمة الله. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. އާދެ، އުއްމީދާއެކީ މި ސިލްސިލާގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އުއްމީދާއެކު މި ސިލްސިލާއަކީ އަޅުގަނޑުމެން މިހާރު ވޭތުކުރަމުން މިދާ ކޮވިޑް-19ގެ މި ބަލިމަޑުކަމުގެ މި ހާލަތުގަ، އަދި މި އުނދަގޫ ހާލަތުގަ ތިޔަބޭފުޅުންނަށް އުއްމީދީ ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދިނުމަށްޓަކާ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒުން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް. އަޅުގަނޑުމެން ބޭނުންވަނީ ހަމަ ތިޔަބޭފުޅުންނަށް މި ހާލަތުގަވެސް ދިމާވާ ތަފާތު އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން ތިޔަބޭފުޅުންނަށް ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދިނުން. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ހަމަ ދީނީ ނަޒަރަކުން ތިޔަބޭފުޅުންނަށް މުހިއްމު މައުލޫމާތުތައް ގެނެސްދެމުން މިގެންދަނީ. އަޅުގަނޑުމެން ހާއްސަ ޕްރޮގްރާމްތަކުގަ ހަމަ މީގެ އެކި ތަފާތު ދާއިރާތަކުން ހާއްސަ ގޮތެއްގަ ސިއްހީ މައުލޫމާތުތައް ހިމަނާލައިގެން ކުރިއަށް ގެންދިޔަ ކަމުގަ ވީނަމަވެސް، އާއްމު ގޮތެއްގަ ހަމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމް ތެރޭގަ މި ބަލަނީ ތިޔަބޭފުޅުންނަށް ދީނީ ބޭނުންތެރި މުހިއްމު މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ. އަދި އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމް ކުރިއަށް މިގެންދަނީ ހަފްތާއަކު ތިން ދުވަހު، އާދިއްތަ، އަންގާރަ އަދި ބުރާސްފަތި މި ތިން ދުވަހު ކޮންމެ ދުވަހަކުވެސް އަޅުގަނޑުމެން ޕްރޮގްރާމް ކުރިއަށް މި ގެންދަނީ. އަޅުގަނޑުމެން ޕްރޮގްރާމް ކުރިއަށް ގެންދާއިރުގަ ހަމަ ކޮންމެ ދުވަހަކަށް ވެސް ހާއްސަ މައުޟޫއެއް އިޚްތިޔާރުކޮށް، އެ މައުޟޫއަކާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކަމުން މި ގެންދަނީ. އަޅުގަނޑުމެންނާއެކީ ދީނީ އިލްމުވެރިން ހަމަ ބައިވެރިވަޑައިގެން ދެއްވާ ހަމަ ގިނަ ހުރިހާ ޕްރޮގްރާމެއްގަވެސް ތިޔަބޭފުޅުންނަށް މި މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އަދި އަޅުގަނޑުމެންނަށް ހަމަ މި ކޮވިޑް-19ގެ މި ހާލަތުގެ ތެރޭގަ ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑުމެންނަށް ހަމަ، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރާ އެއްކަމަކީ ހަމަ އެކި ސިފަ ސިފާގަ، ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން އަޅުގަނޑުމެން ހަމަ އެންމެނަށްވެސް ކޮވިޑް-19ގެ މި ބަލިމަޑުކަމުގެ އަސަރުތަކެއް މިވަނީ ކޮށްފައި. އެހެންކަމުން އެކަކު އަނެކަކަށް އޯގާތެރިވުމުގެ ވާހަކަ، އެކަކު އަނެކަކަށް އަޅާލުމުގެ ވާހަކައަކީ އަޅުގަނޑުމެން ހަމަ ތަކުރާރުކޮށް ދައްކާ ވާހަކައެއް. އަޅުގަނޑަށް ހީވަނީ ހަމަ މިފަދަ އުނދަގޫ ހާލަތެއްގަ އެކަކު އަނެކަކަށްޓަކާ ކޮށްދެވޭނެ، އެކަކު މީހަކު ބޭނުންވާނެ އެންމެ މުހިއްމު އެއްކަމަކީ އޯގާތެރިކަމާއެކީގަ ބުނެވޭ ބަސްތަކާ، އޯގާތެރިކަމާއެކީ ކޮށްދެވޭ ކަންތައްތައް. އަޅުގަނޑު މިއަދު ވާހަކަ ދައްކާނީ އޯގާތެރިކަން އިސްކުރާށޭ މި މައުޟޫއަށް. މި މައުޟޫއަށް ތިޔަބޭފުޅުންނަށް މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ އަޅުގަނޑުމެންނާއެކީ މިއަދު ބައިވެރިވަޑައިގެން ދެއްވަނީ އައްޝައިޚް އަޒްމަތް ޖަމީލް. ޝޭޚް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭތޯ. އަދި އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ މިއަދުގެ ޕްރޮގްރާމް ތެރޭގަވެސް ތިޔަބޭފުޅުންނަށް މުހިއްމު ބޭނުންތެރި މައުލޫމާތުތަކެއް ގެނެސްދެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނަން. ޝޭޚް، އަޅުގަނޑުމެން ހަމަ އާއްމު ގޮތެއްގަ ފުރަތަމަ ހަމަ މި މައުޟޫގެ މި އޯގާތެރިކަން އިސްކުރާށޭ މި މައުޟޫގެ މީސްތަކުންނާ ކުރެވޭ މުއާމަލާތްތަކާ، މުޖްތަމަޢުގަ މި އުޅޭ އިރުގަ އެކަކު އަނެކަކާ މި ހިނގާ މުއާމަލާތްތަކާ ކަންކަމުގެ ތެރޭގަ އޯގާތެރިވުމަށް އިސްލާމް ދީން ކިހާ މިންވަރަކަށް ބާރުއަޅުއްވާފަވޭތޯ؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. އަދި ޕްރޮގްރާމް ބައްލަވާ އެންމެހާ ބޭފުޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފާވެރި ވަގުތުކޮޅެއް ކަމުގަ ލައްވާށި. އަދި އަޅުގަނޑުމެން ހޭދަކުރަމުން މިގެންދާ ކޮވިޑުގެ ދަތި ހާލުން ލަސްތަކެއް ނުވެ އަރައިގަތުމުގެ ތައުފީޤު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކޮށްދެއްވާށި. އަދި ބަލި މަޑުކަމުގަ ތަޙައްމަލް ކުރަންދާ މީހުންނަށް އެމީހުންގެ މި ވޭންތައް އަދި ދަތި މި ދިރިއުޅުމުގެ ދަތިތައް ލުއިކޮށްދެއްވާ. އަދި މި ދުނިޔެ ދޫކުރި އެންމެހާ ފަރާތްތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ތަނަވަސްވެގެންވާ ރަޙްމަތް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މިއަދުގެ މައުޟޫޢެއް ކަމުގަ މިއޮތީ އޯގާތެރިކަން އިސްކުރުން. އަދި އަޅުގަނޑުމެންގެ އިސްލާމް ދީނަކީ ހުރިހާ ރިވެތި ސިފަތަކަށް ގޮވާލާ ދީނެއް. އެންމެހާ ގޯސް ސިފަތަކުން މުޖްތަމަޢު ރައްކާތެރިކުރުމަށް މަސައްކަތްކުރާ ދީނެއް. އެ ދީނުގަ ވާ ރިވެތި އުސޫލުތަކަށް އެއްގޮތަށް އަޅުގަނޑުމެންގެ ދިރިއުޅުން ބައްޓަންކުރާ ކަމުގަ ވަނީނަމަ، އެ މުޖްތަމަޢަކީ އުފާވެރި ދުޅަހެޔޮ މުޖްތަމަޢެއް ކަމުގަ ވެގެންދާނެ. އަދި މުޖްތަމަޢުގަ އުޅޭ މީހުންނަކީ އަދި އަތްމަތީ ދަތި ބައެއް ކަމުގަ ވީ ނަމަވެސް، ހިތުގެ އުފާވެރިކަން، ހިތްހަމަޖެހުން ލިބިގެން އުޅޭ ބައެއް ކަމުގަ ވެގެން އެބަދޭ. މި ދެންނެވި އިސްލާމީ ރިވެތި އަދަބުތައް، ރިވެތި އާދަކާދަތައް، ރިވެތި އަޚްލާޤް އެބައެއްގެ ކިބައިގަ ހުންނަ ކަމުގަ ވަނީނަމަ. އަދި ރިވެތި އަޚްލާޤޭ ރީތި އާދަކާދައޭ މިހެން ބުނުމަކުން އަދި ފުދޭ ކަމެއް ނޫން މިއަކީ. އެ ކަންތައްތައް މި އަންނަނީ ކަންތައްތަކާ ސަބަބުތަކާ ވެސް ގުޅިގެން. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއްކަމަކަށް ވެގެން މި ދަނީ ދެވޭ ތަރުބިޔަތު މީގެ ތެރެއިން މުހިއްމު ބަޔަކަށް ވެގެން އެބަދޭ. އަދި އަޅުގަނޑުމެން ގަބޫލުކުރާ ގަބޫލުކުރުންތައް މީގެ ތެރެއިން ވަރަށް މުހިއްމު ބަޔަކަށް ވެގެން އެބަދޭ. އެހެންކަމުން މި ދެންނެވި ރިވެތި އަދަބުތައް، ރިވެތި އަޚްލާޤު، ރަނގަޅު އާދަކާދަތައް އަޅުގަނޑުމެންގެ ތެރެއަށް ގެނެވޭނީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގަބޫލުކުރުންތައް ވެސް ރަނގަޅުވެގެން. އަދި އެގޮތުގެ މަތީގަ އަޅުގަނޑުމެންގެ ޖީލު ތަރުބިޔަތު ކުރަން ވެސް މަސައްކަތްތަކެއް ކުރެވިގެން. އަދި ކުރިން ދެންނެވި ފަދައިން އިސްލާމް ދީން ރިވެތި އެންމެހާ ކަންތައްތަކަށް ބާރު އަޅާ ފަދައިން މި އޯގާތެރިކަމަށް ވެސް އިސްލާމް ދީން ބާރު އަޅާކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުންނާ އަދި ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅުތަކުންނާ އަދި އެކަލޭފާނުގެ ޢަމަލުފުޅުތަކުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ. އެކަލޭފާނުގެ ސީރަތު ހަމަ ކުޑަކޮށް ނަމަވެސް ބަލާލައިފި ކަމުގަ ވަނީނަމަ ފެންނަން އޮތް ހަގީގަތަކީ އެކަލޭގެފާނަކީ އޯގާތެރިކަމުގަ ވެސް ލާމަސީލު މިސާލެއްކަން. ދުނިޔޭގެ ސިޔާސީ ލީޑަރެއްވެސްމެ، ގައުމެއްގެ ވެރިއެއްވެސްމެ، ރަސޫލު ބޭކަލެއްވެސްމެ، އާއިލާއެއްވެސް ގެންގުޅުއްވި ބޭކަލެއް. މި ހުރިހާ ކަމަކާ އެކުގަވެސް އެކަލޭގެފާނު މި ހުރިހާ ކަމެއްގަވެސް މި ރިވެތި މާތް ސިފަ ވާކަން އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ. ލީޑަރެއް ގޮތުގަވެސް އެކަލޭގެފާނުގެ ކިބައިން މި އޯގާތެރިކަން ފެނިގެންދާ ފަދައިން ރަސޫލު ނަބީ ބޭކަލެއްގެ ގޮތުގަވެސް އެކަލޭގެފާނުގެ ފަރާތްޕުޅުން މި އޯގާތެރިކަން ފެނިގެންދޭ. އަދި އާއިލާގެ ފިރިއެއްގެ ގޮތުންނާ ބަފައެއްގެ ގޮތުންނާ މި އަދި އަވަށްޓެރިއެއްގެ ގޮތުންނާ މި ހުރިހާ ކަމެއްގަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ އެކަލޭގެފާނުގެ އެ އޯގާތެރިކަމުގެ ސިފަ. އަދި އެކަލޭގެފާނުގެ މަދުރަސާއިން ތަރުބިޔަތުވެ ވަޑައިގެންނެވި އަޞްޙާބު ބޭކަލުން ވެސް މި ކަންތައްތަކުގަ ކުރިއަރާ ވަޑައިގެން ދިޔަ ކަން އަޅުގަނޑުމެންނަށް އެއީ ތާރީހުން ފެންނަން އޮތް ހަގީގަތެއް. އަދި އެކަލޭގެފާނުގެ އެ މަދުރަސާއިން ނުވަތަ އެކަލޭގެފާނުގެ ޔުނިވަރސިޓީން ތަރުބިޔަތު ވެގެން ދުނިޔެ ކަންކޮޅުތަކަށް ވަޑައިގެންނެވި ބޭފުޅުންގެ އަތްމައްޗަށް އެކި އެކި މި ދައުލަތްތައް ފަތަހަވެގެން ގޮސް، އަދި އެ ދައުލަތްތައް އިސްލާމީ ދައުލަތްތަކެއް ކަމަށް ވެގެން ދިޔައީވެސް އެ ބޭފުޅުންގެ އެ މަތިވެރި އަޚްލާގުގެ ސަބަބުން. އިސްލާމުންގެ ފަރާތުން އެ ފަތަހަވީ ރަށްތަކުގެ ގައުމުތަކުގެ އެ ސިޓީތަކުގެ ރައްޔިތުންނަށް ފެނިގެން ދިޔަ މާތް މަތިވެރި އަޚްލާގެއްގެ ސަބަބުން. ހަމައެކަނި ގަދަ ލަޝްކަރުތަކެއް އައިސް އެތަންތަން ފަތަހަކުރުން، އަނިޔާވެރި ގޮތެއްގަ ނުވަތަ ގަދަބާރުން ބައެއްގެ މައްޗަށް ވެރިކަން ކުރާ ފަދަ ގޮތެއްގައެއް ނޫން އެކަންތައް ވެގެން ދިޔައީ. އެހެނެއްކަމަކު، މުސްލިމުންގެ ފަރާތުން ފެނިގެން ދިޔަ އޯގާތެރިކަމާ އަޅާލުމާ އަދި އަދުލުވެރިކަމާ މި ހުރިހާ މާތް ރިވެތި ސިފަތަކެއްގެ ސަބަބުން ހަގީގަތުގަ އިސްލާމް ދީން އެހާ ބާރަށް ފެތުރިގެން ދިޔަ، އަދި އިސްލާމީ ދައުލަތް އެހާ ފުޅާ ފެތުރިގެން ގޮސް، އަދި އެތަންތާގެ އެތައް ޒަމާނެއް ވަންދެން އިސްލާމީ ވެރިކަންތައް ވެސް ކުރެވިގެން މިދިޔަ. އެހެންކަމުން ތި ދެންނެވި ސުވާލުގެ ޖަވާބުގަ ދަންނަވަން އޮތީ އިސްލާމް ދީނުގަ އޯގާތެރިކަމަށް ސަމާލުކަން ދީފާވާ ކަން އެއީ އަޅުގަނޑުމެންނަށް އެއްގޮތަކަށް ވެސް ނަފީ ކުރެވޭނެ ކަމެއް ނޫނޭ، އިންކާރު ކުރެވޭނެ ކަމެއް ނޫނޭ. ދެން މިއަދުގެ ދުނިޔޭގަ ބައެއް މުސްލިމުންގެ ފަރާތުން ފެންނަ ކަންތައްތައް އެއީކީ އަޅުގަނޑުމެން އިސްލާމް ދީން މާނަކުރަން ޖެހޭ ސަބަބެއް ކަމުގަ އެއްގޮތަކަށް ވެގެން ނުވާނެ. އިސްލާމް ދީނާ އަދި އިސްލާމް ދީނަށް ނިސްބަތްވާ ބަޔަކު އުޅޭ ގޮތާ މި ދޭތި ތަފާތު ކުރަން އަޅުގަނޑުމެން އެބަ ޖެހޭ. ޝޭޚް، މި މުއާމަލާތުގެ ނިސްބަތުން މި އޯގާތެރިކަން މި ނެތިގެން ހިނގައްޖެ ކަމުގަ ވަނީ ނަމަ، މި މުއާމަލާތްތައް މި އަންނަނީ ހަރުކަށިކަމާ ބޮޑާކަމާ އެކީގަ މުއާމަލާތް ކުރެވޭތަން މި އަންނަނީ. ކޮބާ މިގޮތަށް މުއާމަލާތް ކުރެވެން ފަށާފި ކަމުގަ ވަނީ މޭގެ ނަތީޖާއަކަށް ވާނީ؟ އާދެ، އަޅުގަނޑުމެންނަސް ފާހަގަކުރެވޭނެ އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އަދި އެވަރު ކުޑަކޮށް ބަލާކަމަށް ވަނީ ނަމަ އާއިލާ މުޖްތަމަޢު، އާއިލާއަކީ އެ ކުޑަކުޑަ މުޖްތަމަޢެއް. ދެން އެ އާއިލާގެ އަވަށްޓެރިންނާ ގޮސް ރަށާ ގޮސް މި ބޮޑު މުޖްތަމަޢެއް އުފެދިގެން މިދަނީ. އެގޮތުން ބަލާކަމަށް ވަނީ ނަމަ އެންމެ ކުޑަ މުޖްތަމަޢެއް ކަމުގަ މި އަންނަނީ އާއިލާ. އެ އާއިލާގެ ތެރޭގަ ވެސް ތަފާތު މިޒާޖުތަކުގެ މީހުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ. އަދި ބައްޕަ، މަންމަ، އަދި ކާފަ، ބޮޑުބޭބެ، މާމަކީ ކަމުގައި ވެސް، އާއިލާގެ އެކި އެކި މެމްބަރުންގެ ތަފާތު އެކި އެކި މިޒާޖުތަކުގެ މީހުން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިގެން ދާނެ. އެ އާއިލާގެ ހުންނަ ނުވަތަ އާއިލާގެ ތިބޭ މީހުންގެ ތެރެއިން އޯގާތެރި، އާއިލާގެ މީހުންނާ ނުވަތަ އަވަށްޓެރިންނާ ނުވަތަ އެހެން މީހުންނާ އޯގާތެރިކޮށް މުއާމަލާތް ކުރާ މީހުންނަކީ އެއީ އާއިލާގެ މީހުން ވެސް އެމީހަކު ދެކެ ވަރަށް ހާއްސަ ލޯތްބެއް ވާ ބައެއް ކަމުގަ ފާހަގަކުރެވިގެން ދާނެ. ހަމައެހެންމެ އާއިލާގެ ވެސް، އާއިލާގެ މީހުންނަށް ކަމުގަ ވިޔަސް، އަދި އަވަށްޓެރިންނަށް ކަމުގަ ވިޔަސް، އަދި ރަށުގެ ރައްޔިތުންނަށް ކަމުގަ ވިޔަސް، ހަރުކަށިކޮށް ބޮޑާކަމާ ކިބުރުވެރިކަމާ އެކުގަ މުއާމަލާތް ކުރާ މީހެއް ކަމުގަ ވަނީ ނަމަ، އޭނައަކީ މީސްތަކުން ގާތުގަ އިޙްތިރާމް ލޯތްބެއް އޮންނަ މީހެއް ކަމުގަ ވެގެނެއް ނުދާނެ. ނަމަވެސް އޭނައަކީ ނުފޫޒުގަދަ އަތުގަ ފައިސާ ހުރި މީހަކަށް ވާތީވެ، އޭނަ ކުރިމަތީގަ މީހުން މަޑުމައިތިރިވެގެން ތިބެދާނެ. އިސްތަށި ޖަހައިގެން ތިބެދާނެ. މަގުމަތީ ހިނގާފަދާއިރު އޭނަ ތަން ދައްކަފާނެ. އެއީކީ އޭނަ ކުރާ އިޙްތިރާމެއް ނޫން، އޭނަޔާ ދޭތެރޭ ހިތުގައި ލޯތްބެއް ނޫން، އޭނަޔަށް ކުރާ ހެޔޮ ދުޢާއެއްވެސް ނޫން އެއީކީ. މީ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭނެ ކަންތައް އަޅުގަނޑުމެންގެ އަމިއްލަ އާއިލާގެ ތެރޭގަ، އަމިއްލަ މުޖްތަމަޢުގެ ތެރޭގަވެސް އެ މަޑުމައިތިރިކަމާ، އޯގާތެރިކަމާ މުއާމަލާތް ކުރާ މީހަކާ ދޭތެރޭގަ ހާއްސަ ލޯތްބެއް އުފެދިގެން އެބަދޭ. އަދި އެއީ ތިމާޔާ ކުރެވުނު މުއާމަލާތެއް ކަމުގަ ނުވިޔަސް، ތިމާޔަށް މީހެއްގެ ފަރާތުން ޚަބަރެއް ލިބުނީ ނުވަތަ ތިމާޔަށް ފެނުނީ މަގުމަތިން ނަމަވެސް ނުވަތަ އެހެން ތާކުން ނަމަވެސް، މިސާލަކަށް ހޮސްޕިޓަލް ތެރެއިން ނަމަވެސް، އޯގާތެރިކަމާއެކު މީހަކަށް މުއާމަލާތްކޮށް، މީހަކަށް ކަމެއް ކޮށްދީ، މިފަދަ ކަމެއް ފެނިއްޖެ ކަމުގަ ވަނީ ނަމަވެސް، އެ ފެންނަ މީހާ ހިތުގަވެސް އެ މީހަކާ ދޭތެރޭގަ ހާއްސަ ލޯތްބެއް އުފެދިގެން ދާނެ. ދެން އަޅުގަނޑުމެން އިސްލާމުންނަކީ އަބަދުވެސް އެކަކު އަނެކަކަށް ހެޔޮ އެދޭ ބައެއް. ދެން ހެޔޮއެދުމުގެ މާނަޔަކީ ހަމައެކަނި މި ކިޔާ ދެން ހިތުގަ އުފާވެރި ޝުޢޫރެއް އޮތުމެއް ނޫން. އޭގެ ބަދަލުގަ އަޅުގަނޑުމެން އޭނައަށްޓަކާ ކުރާ ހެޔޮ ދުޢާ އެ ވަރަށް ވެސް މުހިއްމު އެއްޗެއް ކަމުގަ ވެގެން އެބަދޭ. އެފަދަ މަންޒަރެއް ފެނިއްޖެ ކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެންނަށް ހަމަ ކޮށްލެވޭނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނައަށް ހެޔޮ ޖަޒާ ދެއްވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަ ހެޔޮ ޖަޒާ ދެއްވާށޭ، އޭނަގެ ކަންތައްތައް ހެޔޮކޮށްދެއްވާށޭ، އޭނަގެ ޙަޔާތް ބާއްޖަވެރިކޮށްދެއްވާށޭ. މި އަޅުގަނޑު ކުރަން ވެސް ޖެހޭ ކަމެއް މީ. މީސްތަކުންނަށްޓަކާ ހެޔޮ ދުޢާ ކުރުން. ދެން އެ ހެޔޮ ދުޢާ ކުރުމުން އެއީ އަޅުގަނޑުގެ ނުވަތަ ދުޢާ ކުރާ މީހާގެ ދުލުން ބޭރުވެގެން ދިޔަ ބަސްތަކެއް ކަމުގަ ނުވަތަ ހޭދަކޮށްލެވުނު ވަގުތުކޮޅެއް ކަމުގަ އެއްގޮތަކަށް ހީކޮށްގެން ނުވާނެ. މީހަކަށްޓަކާ ކުރެވޭ ހެޔޮ ދުޢާއަކީ އެއީ އޭގެ ދަރުމައާ ސަވާބު ތިމާޔަށްވެސް ހުރި ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ. ކީރިތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަސްފުޅެއްގަ މި އަންނަނީ، މީހެއް ނެތްތަނެއްގަ މީހަކަށްޓަކާ ދުޢާ ކުރާ ކަމުގަ ވަނީނަމަ، މަލާއިކަތް ބޭކަލަކު އެބަ ހުންނަވޭ، އާމީން ވިދާޅުވެފަ ވިދާޅުވޭ، އަދި ތިބާޔަށްވެސް އެފަދައިން އެބަ ހުއްޓޭ. ތިބާޔަށްވެސް އެފަދައިން އެބަ ހުއްޓޭ ނުވަތަ އެފަދައިން ލައްވާށޭ. މިސާލަކަށް، މިވެނި މީހަކަށް ދެންމެ ފެނުނު މީހާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޖަޒާ ދެއްވާށޭ. އެ މަލާއިކަތް ބޭކަލާ އެބަ ދުޢާ ކުރެއްވޭ، އެ ދުޢާ ކުރި މީހާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހެޔޮ ޖަޒާ ދެއްވާށޭ. އެހެންވީމަ މީހަކަށްޓަކާ އަޅުގަނޑުމެން ކުރާ ދުޢާއެކޭ އެއީކީ އެއްގޮތަކަށްވެސް އަޅުގަނޑުމެންގެ ދުލުން ބޭކާރުވެގެންދާ ނުވަތަ ހަމައެކަނި ނިކުމެގެންދާ ބަސްތަކެއް ނޫނޭ. އަޅުގަނޑުމެން އަމިއްލަ ނަފްސަށްވެސް އަޅުގަނޑުމެންނަށް ކުރެވޭ ހެޔޮ ދުޢާއެއް ކަމުގަ ވެގެން އެބަދޭ. ހަމަ މިގޮތަށް އެމީހެއްގެ ބޮޑާކަމާ، ކިބުރުވެރިކަމާ، އަނިޔާވެރި ގޮތަކަށް މުޢާމަލާތް ކުރެއްޖެ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް އެ މަންޒަރު ފެނިއްޖެ ކަމުގަ ވަނީނަމަ، އެމީހަކަށްޓަކާ އަޅުގަނޑުމެންނަށް ހަމަ ބަދު ދުޢާ ކުރެވޭތަން އެބަ އާދެ. އަދި އެއީ އަޅުގަނޑުމެން ދީން އެކަމަށް ބާރުއަޅާ ކަމެއް ކަމުގަ ނުވިޔަސް، އަދި އެއީ އެދެވިގެންވާ ކަމެއް ކަމުގަ ނުވިޔަސް، އަޅުގަނޑުމެންގެ އިންސާނަށް ވީތީވެ ޠަބީޢަތެއް އެބަހުރި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަކި ޠަބީޢަތެއްގަ އިންސާނާ ލައްވާފަ މިވަނީ. އެ ޠަބީޢަތް އެބަ ގޮވާލާ، އެފަދަ މަންޒަރެއް ފެނިއްޖެ ކަމުގަ ވަނީނަމަ، އެފަދަ މީހަކު ފެނިއްޖެ ކަމުގަ ވަނީނަމަ، އޭނައަށް ބަދު ދުޢާ ކުރެވޭތަން އެބަ އާދެ. އެއީ ހަގީގަތުގަ އޭނައަށް ވެސް ހުރި ގެއްލުމެއް، އޭނައަށް ވެސް ހުރި ދެރައެއް، ބައެއްގެ ބަދު ދުޢާ އޭނައަށް ރައްދުވެގެން ދިޔުން. އަދި މީހަކަށް އަނިޔާވެރި ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެ އަނިޔާ ލިބުނު މީހާ ކުރާ ދުޢާއަކީ އެއީ އޭނަޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެމެދުގަ އެއްވެސް ކަހަލަ ހުރަހެއް ނެތް ކަމެއް ކަމުގަ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، اتق دعوة المظلوم. ފަހެ ތިޔަބައިމީހުން އަނިޔާ ލިބިގެންވާ މީހާގެ ދުޢާޔާ މެދުގަ ރައްކާތެރިވާށޭ، ޚަބަރުދާރުވާށޭ. ވަރަށް ނުރައްކާތެރި ކަމެކޭ އެއީ. އަނިޔާ މީހަކު ކޮށްފިކަމަށް ވަނީ އޭނަ ކުރާ ދުޢާ ހީނުކުރާށޭ، އޭނައަކީ ނިކަމެތި މީހަކަށް ވުމުން އޭނަ އެ ގޮވައިފަތި ނުވަތަ އެ ކުރާ ޝަކުވާތައް އެ މީހަކަށް އަޑު ނާހާނެ އެއްޗެއް. އެގޮތަށް ހީނުކުރާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އައްސަވަޑައިގަންނަވޭ. އެ ދެމެދުގަ އެއްވެސް ކަހަލަ ހުރަހެއްވެސް ނެތޭ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން އެކަމާ ދޭތެރޭ ކަންބޮޑުވާން ޖެހޭނެ ކަންތައްތަކެއް، ބިރުވެތިވާން ޖެހޭނެ ކަންތައްތަކެއް. އެފަދަ ގޮތަކަށް ބޮޑާކަމާ، ކިބުރުވެރިކަމާއެކު މީހުންނާ މުޢާމަލާތް ނުކުރުން، އަނިޔާވެރި ގޮތަކަށް މުޢާމަލާތް ނުކުރުން، އޭގެ ބަދަލުގަ އޯގާތެރިކަމާ، މަޑުމައިތިރިކަމާއެކު މުޢާމަލާތް ކުރުން. އެފަދަ ގޮތަކަށް އަޅުގަނޑުމެންނަށް މުޢާމަލާތް ކުރެއްޖެ ކަމުގަ ވަނީނަމަ، އެ ނިކަމެތި މީހާ ނުވަތަ ޙާޖަތެއް ވާ މީހާ އެ ކޮށްލާ އުފާވެރިކަމުގަ އޭނަ ކޮށްލާ ހެޔޮ ދުޢާއަކީ އެއީ އަޅުގަނޑުމެންގެ މުޅި ޙަޔާތް ބަދަލުވެގެން ދާ ފަދަ ދުޢާއެއް ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަފާނެ. އެއީކީ އަޅުގަނޑުމެން އެއްގޮތަކަށް އެނގޭ އެއްޗެއް ނޫން. އަޅުގަނޑުމެން އެއްގޮތަކަށް ހީކޮށްގެން ނުވާނެ މަތިވެރި މާތް މަޝްހޫރު މީހެއްގެ ފަރާތުން ދުޢާއެއް ވެއްޖެ ކަމަށް ވަނީނަމަ މުހިއްމު އެއްޗަކަށް ވެގެންދާނެ. އެއްގޮތަކަށް ވެސް އެފަދަ ކަމެއް ނޫން އެއީކީ. ﷲ ދުޢާ އިޖާބަ ކުރެއްވުން އެއީކީ ކޮންމެ މީހާ އަދި ހައިބަތު ބޮޑު މަޝްހޫރު މީހަކަށް ވުން އެއީ ލާޒިމު ކަމެއް ނޫން. ފަހަރެއްގަ ހަމަ ވަރަށް އާދައިގެ ނިކަމެތި މީހަކީ ވެސް އޭނަ މީހަކަށްޓަކާ ކުރާ ދުޢާއެއް ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ދުޢާ އިޖާބަ ކުރުމަށް އެއްވެސް ކަހަލަ ލަހެއް ފަހެއް ނެތި ދުޢާ އިޖާބަ ކުރައްވާ މީހެއް ކަމުގަ ވެސް ފަހަރެއްގަ ވެގެން ހިނގައިދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އަބަދުވެސް ހުރިހާ ކަމެއްގަ ވެސް ހުރިހާ މުޢާމަލާތެއްގަ ވެސް މި އޯގާތެރިކަން އިސްކުރުމަކީ ހަގީގަތުގަ ވެސް ވަރަށް ވެސް މުހިއްމު ކަމެއް ކަމުގަ ދަންނަވަން ޖެހޭނެ. ޝޭޚް، އަޅުގަނޑު މިހާރުގެ މި ހާލަތާ ވާހަކަ ދައްކާ ކަމުގަ ވަނީނަމަ، ކޮވިޑް 19ގެ މި ހާލަތު އަޅުގަނޑު ހަމަ ފެށުމުގަވެސް ފާހަގަކުރި ފަދައިން އަޅުގަނޑުމެންނަށް ނޭނގުނު ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް ގަބޫލު މި ކުރެވެނީ، އެންމެނަށް ވެސް ހަމަ މިކަމުގެ އަސަރުތަކެއް ސީދާ ގޮތުންނާ ނުސީދާ ގޮތުން މިހިރީ ކޮށްފައި. ކޮންމެ މީހަކުވެސް ތަފާތު އެކި އެކި ހާލަތްތަކުގަ އުޅެމުން މިދަނީ. އަޅުގަނޑުމެން މިފަދަ ހާލަތެއްގަ އުޅެމުން ދާއިރުގަ އެކަކު އަނެކަކާ މުޢާމަލާތް ކުރާއިރުގަ އޯގާތެރިކަމާއެކީގަ ހުރިހާ މުޢާމަލާތްތަކެއް ވެސް ކުރުން މީ ކިހާ މުހިއްމު ކަމަކަށް ވާނެބާ މިހާރުގެ މި ހާލަތަށް ވިސްނާ؟ އާދެ، އަޅުގަނޑުމެން ގޮތަކަށް ވެސް ހަމަ ވިސްނާގެން ތިބި ކަމެއް ނޫން، ނުވަތަ އަޅުގަނޑުމެންނަށް ހީކުރެވޭ ހާލަތެއް ވެސް ނޫން. މީކީ ދުނިޔޭގެ ހާލަތު މިފަދަ ގޮތަކަށް ހަމަ ކުއްލިއަކަށް ބަދަލުވެގެން ހިނގައިދާނެ. ދުނިޔޭގެ ދަތުރުފަތުރު ކުރުން ހުއްޓުމަކަށް އައިސް، ވިޔަފާރިތައް ހުއްޓުމަކަށް އައިސް، މީސްތަކުން ގެޔަށް ވަދެ ގެ ތަޅުލައިގެން ތިބެން ޖެހިދާނެ. މީކީ އެއްގޮތަކަށް ވެސް މީސްތަކުންނަށް މި ފަހުގެ ތާރީޚުގަ ހިތަށް ވެސް އަރާފަ ހުރި ކަންތަކެއް ނޫން. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމެއް މެދުވެރި ކުރައްވަން ނިންމަވާފި ކަމުގަ ވަނީނަމަ، އޭގެ ސަބަބުތައް މެދުވެރި ކުރައްވާ ފަދައިން މި ސަބަބުތަކާ އެކުގަ މި ކަންތައްތައް މި ވަނީ މިގޮތަށް މެދުވެރިވެފަ. އަދި މިކަންތަކަށް އަރައިގަތުމަށްޓަކާ އެތައް ގުނަގުނަ މަސައްކަތްތަކެއް ކުރެވެމުން ދާކަން ވެސް ފާހަގަކުރަން. ނަމަވެސް ތިދެންނެވި ފަދައިން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވެސް މި ކަންތައްތަކާ ގުޅިގެން ތަފާތު ހާލަތްތަކުގަ ތަފާތު ދަތިތައް ދިމާވެފައިވާ ފަރާތްތައް މަދެއް ނޫން. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ވެރިރަށް މާލެ ބަލާކަމުގަ ވަނީ ނަމަ، ދިރިއުޅުމުގެ ހާލަތުގަ ވަރަށް ގިނަ ދަތިތަކެއް ގިނަ ބަޔަކަށް މިވަނީ ތަހައްމަލް ކުރަން ޖެހިފަ. ގިނަ މީހުންނަކީ، ގިނަ ރައްޔިތުންނަކީ، މާލޭގަ ދިރިއުޅޭ ގިނަ ރައްޔިތުންނަކީ ކުލި ދައްކާގެން ދިރިއުޅެން ޖެހިފައިވާ ބައެއް. ދެން ކުލި ކުއްޔޭ ބުނިކަމުގައި ވިޔަސް އެއަކީ އޭނަ ލިބޭ އާމްދަނީއަކުން ކުލި ދައްކާފަ ކެއުން ބުއިމާ އަދި އެހެނިހެން ހަރަދުތައް ފަރުޖެހޭ ފަދަ ކުލިތަކެއް ނޫން. އަޅުގަނޑުމެންގެ މާލޭގެ ރައްޔިތުން ދިރިއުޅޭ ރައްޔިތުން ދައްކަން ޖެހިފަ ވަނީ. އެއްވަރަށް މާ ބޮޑު ކުއްޔެއް ހަގީގަތުވެސް ދައްކަން ޖެހިފަ ވަނީ. ދެން އެއެއް ނޫން މައުޟޫޢަކީ، އެހެން ނޫންތަ؟ އެހެންވީމަ މި ހާލަތުގަ މި އޯގާތެރިކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ ވަރަށްވެސް މުހިއްމު ކަމެއް، މި ދަތި ހާލުގަ، ދަތި ހާލު އަޅުގަނޑުމެން ދިމާވެފަ މިވާ ހާލަތު މި ދުވަސްވަރު އެކަމުގަ އެހީތެރިކަމެއް، ހަމަ ކޮންމެ ގޮތަކުން ނަމަވެސް އެހީތެރިކަމެއް ފޯރުކޮށްދޭން އޮތް ފަރާތްތަކުން އެހީތެރިކަން ފޯރުކޮށްދިނުން. އެއީ އޭނަ ދައްކަން ޖެހޭ ކުލި، އޭނަ ކާންބޯން ބޭނުންވާ ފައިސާ ނެތްކަމުގަ ވަނީނަމަ އެކަމުގަވެސް ވެދެވެން އޮތް އެހީތެރިކަން ފޯރުކޮށްދިނުން. އަދި ގޭގެ ވެރިފަރާތުން ވެސް ދިރިއުޅޭ މީހުންނަށް ކުލި ކުޑަކޮށްދެވެން އޮތް މިންވަރަށް ކުލި ކުޑަކޮށްދިނުން. ދެން މީގަ މި ބައެއް ގޭގެ އެކި އެކި ބެންކްތަކުން ވިޔަފާރީގެ އެކި އެކި ލޯންތައް ނެގިގެން ހެދިފަ ހުރި ގެތަކަށް ވާތީވެ، ލޯންތައް ދެއްކުމަށް ވެސް ފައިސާ ބޭނުންވޭ އެބަ. އެހެންވީމަ ހުރިހާ ފައިސާއެއް ނުވަތަ މާބޮޑު އަދަދެއް ކަނޑައަޅައިގެން ވެސް މި ކަންތައްތައް ކުރެވޭކަށް ނުވެއްނެ. ހަމައެއާއެކުގަ މި ހާލަތުގަ އަޅުގަނޑުމެންނަށް އިވިގެން މި ދިޔައީ ކަމާބެހޭ އިދާރާތަކުން ވެސް މިކަމުގަ އެހީތެރި ކަންތައްތަކެއް، ވަރަށް ބޮޑެތި އެހީތެރި ކަންތައްތަކެއް ފޯރުކޮށްދީފައި ވާހަކަ، ލޯނުތައް ދެއްކުމުގެ މުއްދަތުތައް ފަސްކޮށްދިން ވާހަކަ. އަދި ހަމައެހެންމެ ވަޒީފާ ގެއްލުނު އެކި އެކި ފަރާތްތަކަށް އެހީތެރިކަމުގެ މި ގޮތުން ވެސް ފައިސާ އެހީތެރިކަން އެކި އެކި އިދާރާތަކުން ފޯރުކޮށްދިނު ވާހަކަ. އަދި އެކި އެކި ވިޔަފާރިތަކަށް ވެސް މި އެކި އެކި ލޯން ސްކީމްތަކުގެ ދަށުން ވެސް އެހީތެރިކަން ފޯރުކޮށްދެމުން އެބަދޭ. މިފަދަ ކަންތައްތަކެއް އެބަ ހިނގަމުންދޭ، ފެންނަމުން އެބަދޭ. މިއާ އެކުގަ އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢު މިކަމުގަ ހަގީގަތުގަ ބައިވެރިވާން އެބަޖެހޭ. މިކަމުގަ އަޅުގަނޑުމެން ހަމަ ކޮންމެ ފަރުދެއްގެ ވެސް ފަރުދީ ޒިންމާތަކެއް ވެސް ވާކަން އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ. މިފަދަ ދަތި ހާލެއްގަ އުޅޭއިރު، މިކަމުގެ ފަރުދީ ޒިންމާ އަދި މުޅި މުޖްތަމަޢު އެކަމުގަ ބައިވެރި ނުވާކަމުގަ ވަނީނަމަ، ވަކިވަކި ފަރުދުންތަކެއް ނުވަތަ ވަކިވަކި އިދާރާތަކުން ނުވަތަ ވަކި ދިމާލަކުން ކުރާ މަސައްކަތްތަކުގެ ނަތީޖާ އެހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ ނުފެނުން އެއީ އެކަށީގެންވާ ކަމެކޭ. ނަމަވެސް މިކަމުގަ އެންމެން ވެސް އެހީތެރި ވާކަމުގަ ވަނީނަމަ، ތިމާ ކުރަންޖެހިފަ ހުރި ހަރަދުތައް، ޟަރޫރީ ކަންތައްތައް ފިޔަވާ ދެން ހުރި ކަންތައްތައް މިވަގުތު މަޑުކޮށްލުން އެ އަޅުގަނޑުމެން ހަމަ ވިސްނާލަން ޖެހޭ މުހިއްމު ކަންތައްތަކެއް. އިޤްތިޞާދީ ނަޒަރަކުން އަޅުގަނޑުމެން ވިސްނާލި ކަމުގައި އަޅުގަނޑުމެން މިވަގުތު ކޮންމެހެން ކުރަން ޖެހިފަ ހުރި ކަންތައްތައް އެ ކޮންމެހެން ކުރަން ނުޖެހޭ ހަރަދުތައް މިވަގުތަށް ހަމަ މަޑުކޮށްލުން. އަޅުގަނޑުމެންގެ ހިތްހަމަޖެހުމަށް، އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ އުފާވެރިކަމަށް، ދިރިއުޅުން އިތުރަށް ތަރައްގީކޮށް، އިތުރު އުފާވެރިކަމެއް ގެނައުމަށްޓަކާ ކުރަން ހުރި ކަންތައްތައް މިވަގުތު އެބަޖެހޭ މަޑުކޮށްލަން. ތިމާ އަތުގަ އަދި ފައިސާކޮޅެއް ހުރިކަމުގައި ވިޔަސް، ރައްޔިތުންތަކެއް އެބަ ތިއްބޭ ފައިސާއެއް ބޭނުންވެފަ، އެމީހުންގެ ޟަރޫރީ ހަރަދުތައް ނުފުއްދިފަ ތިބި. އެމީހުންނަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން މިވަގުތު އެބަޖެހޭ ތިމާގެ އަމިއްލަ މަސްލަހަތުގެ ކުރިއަށް މި ކަންތައްތައް ނެރެން. ދެން މި ވާހަކަތައް މިހެން ނަންގަންނައިރު މިއަކީ ފަސޭހަ ކަންތަކެއް ކަމުގައެއް ނުވާނެ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހިތްތަކުގަ މުދަލަށް ލޯތްބެއް، ފައިސާއަށް ލޯތްބެއް ނުވަތަ ދަހިވެތިކަމެއް އެބަ ހުރި ލައްވާފަ. އެހެންމަ ތިމާގެ އަމިއްލަ ކަންތައްތައް ފަހަށް ޖައްސާލާފަ އެހެން ބަޔަކަށް އެއްޗެއް ދޭން އެއަކީ ފަސޭހަ ކަމެއް ކަމުގަ ވެގެނެއް ނުދޭ. ނަމަވެސް މި ފަސޭހަވެގެން މި ދަނީ ތިމާގެ ގަބޫލުކުރާ ގަބޫލުކުރުންތަކެއްގެ މައްޗަށް ހަގީގަތުގަވެސް. ހަގީގަތުގަވެސް މިކަންތައް ބިނާވެގެން މިދަނީ. ބައެއް ފަރާތްތަކަށް ފަހަރެއްގަ ފަސޭހަވެގެން ހިނގާދާނެ އޭނަ އެކަން ކުރާ ވާހަކަ ސޯޝަލް މީޑިއާގަ ޕޯސްޓެއް ޒަރީއާއިން އޭނަ ޕޯސްޓް ކޮށްލެވޭ ކަމުގަ ވަނީނަމަ. ނުވަތަ އެކި އެކި މީޑިއާތަކުން އެކަން ކަވަރު ކުރާ ކަމުގަ ވަނީނަމަ އޭނަ ފަސޭހަވެގެން ހިނގާދޭ. އެއީ އޭނަ ގަބޫލު ކުރާ ގޮތް. ނަމަވެސް އެއަކީ އަޅުގަނޑުމެން އަދި އެކަން ކުރަންވީ ގޮތެއް ކަމުގަ ވެގެންނެއް ނުދޭ. އަޅުގަނޑުމެން މީހަކަށް އެހީތެރިކަން ފޯރުކޮށްދެނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އެދިގެން. އެކަލާނގެ އަޅުގަނޑުމެން އެކަމުން ދަރުމައާ ސަވާބު ދެއްވާނެ ކަމުގެ އުއްމީދު. އަދި އެ ފޯރުކޮށްދޭ، އެހީތެރިކަން ފޯރުކޮށްދޭ ފަރާތަށް މިކަމުގެ ސަބަބުން ލުއިތަކެއް، ހިތްހަމަޖެހުމެއް ނުވަތަ ދިރިއުޅުން ކުރިން އޮތް ހާލަތަށް އެނބުރި ރުޖޫޢަވުމަށް ވެދެވޭ އެހީތެރިކަމެއް ގޮތުގަ. އެހެންވީމަ ތިމާ ގަބޫލުކުރާ ގަބޫލުކުރުން މީގަ ހެޔޮވެއްޖެ ކަމުގަ ވަނީނަމަ، ލިއްލާހިއަށްޓަކާ ކުރެވޭ ކަމެއް ކަމާ، ލިއްލާހިއަށްޓަކާ މިކަން ކުރުމުގެ ނަތީޖާއެއް ކޮބައިކަމެއް، ފައިދާއެއް ކޮބައިކަމެއް، މިކަންތައް އެނގިއްޖެ ކަމުގަ ވަނީނަމަ، ވަރަށް ބޮޑު ފަސޭހަވެގެން އެބަދޭ. އަޅުގަނޑުމެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތަށް އަދި އެކަލޭގެފާނު އަޞްޙާބޭކަލުންގެ ދިރިއުޅުމަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް މީގެ ވަރަށް ރީތި މަންޒަރުތަކެއް ފެނިގެން އެބަދޭ އަޞްޙާބޭކަލުން ހިޖުރަ ވަޑައިގަތުމަށްފަހުގަ. އަދި އެބޭކަލުން މައްކާއިން މަދީނާއަށް ހިޖުރަ ވަޑައިގަތީ އެބޭފުޅުންގެ ހަމަ ދިރިއުޅުއްވުމުގެ ހުރިހާ ކަމެއް ދޫކޮށްލައްވާ، ހުރިހާ އާމްދަނީއެއް، ހުރިހާ މުދަލެއް ދޫކޮށްލުމަށްފަހު އެބޭފުޅުން މަދީނާޔަށް ހިޖުރަ ވަޑައިގަތީ، ﷲގެ ދީނަށް އުޅުމުގެ ބޭނުމުގަ، ﷲގެ ދީން ނަޞްރު ދިނުމަށްޓަކާ، އެ ދީނަށް މައްކާގަ އުޅެވެން ނެތުމުން ހުރިހާ ދިރިއުޅުމުގެ ހުރިހާ އެއްޗެއް ދޫކޮށްލައްވާފަ އެބޭފުޅުން ވަޑައިގަތީ. މަދީނާ ވަޑައިގެންނެވިއިރު، މަދީނާގަ ތިއްބެވި ބޭފުޅުންނަކީ އެހާ އަތްމަތި ތަނަވަސް މުއްސަނދި ބޭފުޅުންނެއް ނޫން. ހަމަ އާދައިގެ ދިރިއުޅުމުން އުޅުއްވަމުން ގެންދެވި ބޭފުޅުން. ނަމަވެސް އެބޭފުޅުން، އެބޭފުޅުންގެ އަމިއްލަ ކަންތައްތައް ބަހައްޓަވާފަ، އެބޭފުޅުންގެ އަރިހަށް މުހާޖިރުން ގޮތުގައި ވަޑައިގެންނެވި ބޭފުޅުންނަށް ކަންތައްތައް ކުރެއްވި ގޮތް، އެއީ އަޅުގަނޑުމެން މިފަދަ ހާލަތެއްގަ ވިސްނާލުން ވަރަށް ވެސް މުހިންމު ކަންތައްތަކެއް. އެބޭފުޅުންގެ އަމިއްލަ ކަންތައްތައް ހުއްޓަ މުދަލަށްވެސް ބޭނުންވެފައިވާ ހާލު އެކަންތައް ބަހައްޓަވާފަ އެބޭފުޅުން އިސްކުރެއްވީ، އެބޭފުޅުންގެ އަރިހަށް ދީނަށްޓަކާ ހިޖުރަ ކުރެއްވި މުހާޖިރުން ކަންތައްތައް ހިތްހަމަޖައްސާ، އެބޭފުޅުންގެ ކަންތައްތައް ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ. އެގޮތުން އެއް މަޝްހޫރު ވާހަކައެއް މި އަންނަނީ ޢަބްދުއްރަޙްމާން ބުން ޢައުފްގެ ހާދިސާ. އެބޭފުޅާގެ އަޚެއްގެ ގޮތުގަ ކަނޑައެޅޭ ބޭފުޅާ ޢަބްދުއްރަޙްމާން ޢައުފްގެ ގެންދަވާ ވިދާޅުވަނީ، ތިމަންނަގެ އެބަހުއްޓޭ މުދާ. ތިމަންނަ ބޭނުމޭ ތިމަންނަގެ މުދާ ދެބައިކޮށްލާފަ އެއްބައި ތިބޭފުޅާއަށް ދޭން. އެއީ ތިމަންނަގެ ދެ އަނބިން ވެސް އެބަ ތިއްބޭ. ތިމަންނަ އެތަނުން އެއް އަނބަކަށް ވަރިކުރައްވާނަމޭ. އެއްދަހާ މީހުން ކައިވެނި ބައްލަވައިގަންނަވާށޭ. އެހާވެސް އެބޭފުޅުން އެބޭފުޅުންނަށް ކަންތައްތައް ކޮށްދެވުމުގެ ޝައުގުވެރިކަމުގަ ބޭނުމުގަ ކަންތައްތައް ކޮށްދެވުމުގަ ގެންދެވި. އެބޭފުޅުން އެ ލިބިވަޑައިގެންނެވި އިސްލާމް ދީނުގެ އެ މަތިވެރިކަމުގެ ސަބަބުން އެބޭފުޅުންގެ ހިތުގަ މިފަދަ މާތް ޝުޢޫރުތަކުން އުފެދިގެން މި ދިޔައީ. ނަމަވެސް ޢަބްދުއްރަޙްމާން ބުން ޢައުފް ވިދާޅުވީކީ އަދި އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ މީހުން އެފަދަ ކަމެއް ހުށަހެޅިއްޖެ ކަމުގަ ވަނީ ނަމަ ދޭނެ ފަދަ ޖަވާބެއް ނޫން ދެއްވީކީ. ތިބޭފުޅާގެ އާއިލާއާ ތިބޭފުޅާގެ މުދަލުގަ ﷲ ބަރަކާތް ލައްވާށޭ. ތިމަންނަޔަށް މަދީނާގެ ބާޒާރު ވީ ކޮންތަނެއްކަން ދައްކާދޭށޭ. ތިމަންނަޔަށް ބާޒާރު ދައްކާދެއްވާށޭ. ދެން ބާޒާރު ދައްކަވާދެއްވި. ދައްކަވާދެއްވީ ދުވަސްކޮޅަކުން ބާޒާރަށް ވަޑައިގެން ވިޔަފާރި ކުރައްވާ އުޅުއްވާ މަދީނާގެ އެންމެ މުއްސަނދި ބޭފުޅުންގެ ތެރެއިން ބޭފުޅެއް ކަމުގަ ވަޑައިގެންނެވި. އަދި ހަމަ އެއާއެކުގަ ލިއްލާހިއަށްޓަކާ ވަރަށް ގިނަ ހޭދަވެސް ކުރެއްވި ބޭފުޅެއް ކަމުގަ މަޝްހޫރުވެގެން މި ދިޔައީ. އެހެން މީ އަޅުގަނޑުމެން މިފަދަ ހާދިސާތަކުން މިސާލު ލިބިގަން އަޅުގަނޑުމެންގެ މި ދަތި ހާލުގަ ދިރިއުޅެމުންދާ އެކި އެކި ފަރާތްތަކުގަ އެ ދަތި ހާލު ކުޑަކޮށްދިނުމަށްޓަކާ އަޅުގަނޑުމެން ވެވެން ހުންނަ މަސައްކަތެއް ކުރަން އެބަޖެހޭ މި ހާލަތުގަ. ޝަރުން ހަމަ މި ހާލަތުގެ، މި އުނދަގޫ ހާލަތުގެ އޯގާތެރިކަމުގެ ވާހަކަ ދައްކާ ކަމުގަ ވަންޏާ އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ބައެއް ރަނގަޅު މިސާލުތަކުގެ ވާހަކަ ހަމަ ދައްކާލަން ޖެހޭނެ ކަންނޭނގެ. އަޅުގަނޑުމެންނަށް ހަމަ މި ހާލަތު ކުރިމަތިވުމާ އެކީގަ ހަމަ ބައެއް ފަރާތްތަކުގެ ފަރާތުން ހަމަ ވަރަށް ގިނަ ކަންކަން ފެނިގެން ދިޔަ ކަމީ ހަމަ އުފާކުރަން ޖެހޭ ކަހަލަ ކަންތައްތައް. އަދި ހާއްސަކޮށް މާލޭގެ އިތުރުން ރަށްރަށުގަ މި ބަލި ފެތުރިގެން ދިޔުމާ އެކީގަ ރަށްރަށް މޮނީޓަރިންނަށް ލެވުމާ އެކީގަ އަވަށްޓެރި ރަށްތަކުގެ ފަރާތުން އެހެން ރަށްރަށަށް މި ލިބިގެން ދިޔަ އެހީތެރިކަމާ މިކަންތައްތަކަކީ އަޅުގަނޑުމެން ހަމަ ފާހަގަކޮށްލަން ޖެހޭނެ ކަންތައްތައް ކަންނޭނގެ ޝަހާދަތަށް. ހަމަ ރަނގަޅު މުހިއްމު ކަންތައްތަކެއް އަޅުގަނޑުމެން އެކަކު އަނެކަކު ފަރާތުން އަނެއް މި މިސާލު ލިބިގަނެ ހަމަ މިކަމުން އަރައިގަތުމަށްޓަކާ އެންމެން ގުޅިގެން މަސައްކަތް ކުރާ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އަޅުގަނޑުމެން މި މުއާމަލާތް ކުރުމުގަ އޯގާތެރިވުން ނޫނީ ޖުމްލަ ގޮތެއްގަ އޯގާތެރިކަމުގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑުމެން މި ދައްކަނީ ކަން އޮންނަންވީ ގޮތުގެ ވާހަކަ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނޭ ބައެއް ފަހަރު މި ގޮތަށް ނޫން ގޮތަށް މުއާމަލާތް ކުރެވޭތަން، މީހުންނާ މެދު އެނޫން ގޮތްގޮތަށް އަމަލު ކުރެވޭތަން. ސުވާލަކީ އަޅުގަނޑުމެންނާ މެދުގަ މީހަކު އެފަދައިން އަމަލު ކޮށްފި ކަމުގަ ވަނީނަމަ، ރުންކުރުކޮށް މުއާމަލާތް ކޮށްފި ކަމުގަ ވަނީނަމަ، ދެން އަޅުގަނޑުމެން ކިހިނެއްތޯއޭ އަމަލު ކުރަންވީ؟ އަދި އަޅުގަނޑުމެން މުޖްތަމަޢުގަ ދިރިއުޅޭ ހިނދުގަ އަޅުގަނޑުމެންނަށް ތަފާތު އެކި އެކި މީހުންނާ ބައްދަލުވެ، ތަފާތު އެކި އެކި މީހުންނާ މުއާމަލާތް ކުރަން އެބަޖެހޭ. އަދި އަޅުގަނޑުމެންނާ ވެސް ތަފާތު މީސްމީހުން މުއާމަލާތްކޮށް، ތަފާތު ގޮތްގޮތަށް އެބަ ހާދިސާތައް ހިނގަމުން އެދޭ. ބައެއް ފަރާތްތަކުން ވަރަށް އޯގާތެރިކަމާ، ވަރަށް އަޅާލުމާއެކު މުއާމަލާތް ކުރާ ހިނދުގަ އަނެއްބައެއްގެ ފަރާތުން ވަރަށް ހަރުކަށި ކަމާއެކު މުއާމަލާތްކޮށް، ވަރަށް ހަރުކަށި ޖަވާބު ދީ، އަދި ހުތުރު ބަހުން މުއާމަލާތް ކުރާތަން ވެސް އެބަ އާދޭ. އަދި މިއަކީ އަޅުގަނޑުމެންނަށް ބީރައްޓެހި ކަންތަކެއް ނޫން، އަޅުގަނޑު މުޖްތަމަޢުގަ ނުފެންނަ ކަންތައްތަކެއް ނޫން، އަޅުގަނޑުމެން އަދި އެ ކަންތައްތަކާ މެދު ހިތާމަކުރި ކަމުގައި ވިޔަސް. އަދި މިފަދަ ކަންތައްތަކެއް ބަލާކަމުގަ ވަނީނަމަ، މިފަދަ ކަންތައް ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ވެސް މުހިއްމު، އަޅުގަނޑުމެންގެ ހިތުގައި ޝުޢޫރުތަކެއް ބޭރުކޮށްލުމުގެ ނުވަތަ ބަންޑުންކޮށްލުމުގެ ބަދަލުގަ، އަޅުގަނޑުމެން މިފަދަ ހާލަތުގަ ކަންތައް ކުރަންވީ ކިހިނެއްތޯ، ތަހުޒީބު މީހެއް ކަމުގަ ވަނީނަމަ، ރިވެތި އަޚްލާޤްތަކެއް ހުރި މީހެއް ކަމުގަ ވަނީނަމަ، އެފަދަ މީހަކު މިފަދަ ހާލަތުގަ ކަންތައް ކުރަނީ ކިހިނެއްތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ބަލާލަން. އަދި ކުރިންވެސް ދެންނެވި ފަދައިން އިސްލާމް ދީން ހުރިހާ ރިވެތި ސިފަތަކަށް ބާރުއަޅާ ދީން، ހުރިހާ ރިވެތި ސިފަތަކެއް، ހުރިހާ ރިވެތި އަޚްލާޤްތަކެއް މި ދުނިޔެއަށް ގެނެސްދެއްވި ދީން. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއް ބަސްފުޅެއްގަވެސް މި އަންނަނީ ތިމަން ކަލޭފާނު ފޮނުއްވުނީ ވެސް ރިވެތި އަޚްލާޤް ފުރިހަމަ ކުރެއްވުމަށްޓަކައި. އެ އަޚްލާޤުގެ އެންމެ ރިވެތި އެންމެ މާތް ސިފަތައް އެކަލޭފާނުންގެ ފަރާތްޕުޅުން މި ދުނިޔެއަށް ވަނީ ދޫކުރައްވާފަ. އަދި އެކަލޭފާނަށް އެކި އެކި މީސްމީހުން ވަރަށް ހަރުކަށިކޮށް މުއާމަލާތްކޮށް، ވަރަށް ހުތުރުކޮށް މުއާމަލާތްކޮށްފަ ވާކަން އަޅުގަނޑުމެންނަށް ފެންނަން އެބައޮތް. މައްކާގައި ދިރިއުޅުއްވި ދުވަސްވަރު ވެސް އެކަލޭފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނާގެން، އިސްލާމް ދީނާގެން ވަޑައިގަތުމުން ދެން އެމީހުންގެ ފަރާތުން މި ކަންތައްތައް ފެނިގެން މިދިޔައީ. އޭގެ ކުރިން އެކަލޭގެފާނަކީ އެމީހުން އެންމެ ލޯބިވާ، އެންމެ އިތުބާރުކުރާ، އެންމެ އަމާނަތްތެރި، ދެން ހުރިހާ ގޮތަކުން ވެސް އެންމެ ރަނގަޅު ބޭފުޅާ ގޮތުގައި އެމީހުން ގާތުގަ ވީ ބޭފުޅާ. ނަމަވެސް އެކަލޭގެފާނު އެ ވަޑައިގެން އިސްލާމް ދީނަށް ގޮވާލެއްވުމުން، لا إله إلا الله ގޮވާލެއްވުމުން، ދެން ހިސާބުން ހުރިހާ ކަމެއް ބަދަލުވެގެން ދިޔައީ. އެ ހިސާބުން އެކަލޭގެފާނަކީ މޮޔައަކަށް ވެއްޖެ، އެކަލޭގެފާނަކީ ދޮގުވެރިޔަކަށް ވެއްޖެ، އެކަލޭގެފާނަކީ ސިހުރު ޖެހިފަ ހުރި މީހަކަށް ވެއްޖެ، ހުރިހާ ކަމެއް ވެއްޖެ އެ ހިސާބުން. އެމީހުން ނުރުހޭ ފަދަ ވާހަކައެއް ދައްކަން ފެއްޓި ހިސާބުން. އަދި އެކަލޭގެފާނު މި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދީނާގެން ވަޑައިގެން އެ ކަންތައްތައް ގޮވާލެއްވުމުން އެމީހުންގެ ފަރާތުން އެ ހަރުކަށި އެ ހުރިހާ އިހާނެތި ބަސްތައް އެމީހުން ބުނަމުން ދިޔަ ހިނދުވެސް އިތުރު އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރާތުން އަޅުގަނޑުމެން ފެނިގެން ދިޔައީ ކެތްތެރިކަން، އޯގާތެރިކަން އިސްކުރައްވަމުން ގެންދިޔަ ތަން. އެމީހުންނާ މެދު ހަރުކަށި ޢިބާރާތް ވިދާޅުވެ، އެމީހުންނަށް އިންޒާރު ދެއްވާ، އެމީހުންނާ ގޯސްކޮށް މުޢާމަލާތްކޮށް، މިހެން ކަންތައް ކުރައްވާފައިވާކަން އަޅުގަނޑުމެން ފެނިގެނެއް ނުދޭ. ހަމައެހެންމެ އެގޮތުން އެއް ހާދިސާއެއްގަ މަދީނާ ހިޖުރަ ވަޑައިގަތުމަށް ފަހުގަ އެއް ހާދިސާއެއްގަ އެކަލޭގެފާނު އެއް ދުވަހަކު އަޞްޙާބޭކަލުން ވަޑައިގަންނަވަނިކޮށް، އަޢުރާބީއަކު އައިސް އެކަލޭގެފާނުގެ ކޮނޑުފުޅުމަތިން އެއްލާފައި ރިދާކޮޅުގަ ހިފާފަ ނިކަން ބާރަށް ދަމައިގަތީ. އެއީ ތަންކޮޅެއް ބޯ ރިދާކޮޅު ފޮތިގަނޑެއް ކަމަށް ވުމުން އެކަލޭގެފާނު ކަނދުރާފުޅުގަ އެ ދަމައިގަތްލެއް ބާރުކަމުން އެކަމުގެ އަސަރު ވެސް ފެންނަން ހުރި. ދެން އެކަލޭގެފާނު އެނބުރި ލެއްވުމުން އެމީހާ މި ދަންނަވަނީ، ﷲ ގެ ރަސޫލާ، ކަލޭގެފާނުގެ އަތުގަ ﷲ މުދާ އެބަހުއްޓޭ، ތިމަންނަ މިއީ މުދަލެއް ޖެހިގެންނޭ، ތިމަންނަ އޭގެން ދެއްވާށޭ. ޙަދީޘް ކުރެއްވި، އާނއެކޭ، ތިމަން ކަލޭގެފާނު އަތްޕުޅުގަ ހުންނެވިއޭ، އެބަހުއްޓޭ މުދާ. ނަމަވެސް ތިބާ ތިކުރި ކަންތަކުގެ އަދަބު، އޭގެ ބަދަލު، އެހިނދުން އަޢުރާބީ ދަންނަވަނީ، ނޫނޭ، ކަލޭގެފާނަކީ އެހެން ކަންތައް ކުރައްވާ ބޭފުޅެއް ނޫނޭ. މީހަކު ގޯސްކޮށް ކަންތައް ކުރުމުން އޭގެ ބަދަލުގަ އެގޮތަށް ކަންތައް ކުރައްވާ ބޭފުޅެއް ނޫނޭ. ދެން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހިތްވަރު ކުރައްވާ އެމީހާ އެދުނު ފަދައިން ކަންތައްތައް ކޮށްދެއްވުމަށް ދެންނެވި. އަދި މިހިރީ އެކަލޭގެފާނު މި އެންމެ ހާދިސާ، މިފަދަ އެތައް އެތައް ހާދިސާތަކެއް އެބަ އާދެ، އެކަލޭގެފާނުގެ އޯގާތެރިކަން އަޅުގަނޑުމެންނަށް ފެނިގެންދާ. މީހަކު އަދި ގޯސްކޮށް ކަންތައް ކުރުމުން އޭގެ ބަދަލުގަ އެފަދައިން ކަންތައްތަކެއް ނުކުރައްވައި، ނަމަވެސް އޭގެ ބަދަލުގަ އޯގާތެރިކަމެއް އިސްކުރެއްވި. އެ އޯގާތެރިކަން އިސްކުރެއްވުމުގެ ސަބަބުން އެކަލޭގެފާނު އެކުގަ އުޅުއްވި އެންމެހާ ބޭފުޅުން، އެންމެހާ ބޭކަލުން އެކަލޭގެފާނު ދެކެ އެންމެ ބޮޑަށް ލޯބިފުޅުވެ ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ރިވެތި މުޢާމަލާތްތަކުގެ ސަބަބުންނޭ. އެހެންވީމަ، ހަމައެހެންމެ ދެން މިއަދުގެ މުޖްތަމަޢު، އަޅުގަނޑުމެންގެ މުޖްތަމަޢު ބަލާކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ހަމަ މިހާރަކަށް އައިސް ގަބޫލު މި ކުރެވެނީ، އަޅުގަނޑުމެން ވެސް އެފަދަ ގޮތަކަށް އެކަން ރައްދު ނުދީފި ކަމުގަ ވަނީނަމަ، މިސާލަކަށް ދެން ސޯޝަލް މީޑިއާގަ ނުވަތަ ޕޯޑިއަމްގަ ނުވަތަ އެހެން ތަނެއްގަ ނުވަތަ ގޭދޮރަށް އައިސް އެފަދަ ގޮތަކަށް ހަޅޭފަޅޭ ލަވާ އެއްޗެހި ކިޔާފި ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންނަށް ވެސް އެފަދަ ގޮތެއްގަ އެކަން ރައްދު ނުކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ، އެފަދަ ގޮތަކަށް މުޢާމަލާތްކޮށް ނުލެވިއްޖެ ކަމުގަ ވަނީނަމަ، ވަރަށް ބޮޑަށް މި ނިކަމެތިވީއޭ، ވަރަށް ބޮޑަށް ބަލިވީއޭ. ތިމަންނަގެ އެއްވެސް ކަހަލަ ގަޓެއް ނެތީއޭ، ތިމަންނައަކީ ހަމަ ނިކަމެތި މީހެއް ކަމުގަ ވެގެންނޭ މި ދިޔައީ. މީ އަޅުގަނޑުމެންނަށް މިހާރަކަށް އައިސް ގަބޫލު ކުރެވޭ ގަބޫލު ކުރުމެއް މީ. ނަމަވެސް މިއަކީ އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ގެނެސްދިން ގަބޫލު ކުރުންތަކެއް ނޫން މިއަކީ. އަޅުގަނޑުމެން ނުޖެހޭ މީހަކު ދަށު ދަރަޖައަށް ވެއްޓުމުން އަޅުގަނޑުމެން ދަށު ދަރަޖައަށް ވެއްޓޭކަށް. އަޅުގަނޑުމެން މީހަކު ދަށު ދަރަޖައަށް ވެއްޓުމުން އަޅުގަނޑުމެން މި ޖެހެނީ އަޅުގަނޑުމެން އަނެއްކާވެސް މައްޗަށް އަރަން މަސައްކަތް ކުރަން. ދަރަޖާ ގޮތުން މައްޗަށް އަރަން މަސައްކަތް ކުރަން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ބަސްފުޅެއްގެ މާނައިގަ މިއަންނަނީ، މީހަކު ތަވާޟުޢުވެރި ވެއްޖެ ކަމުގަ ވަނީނަމަ، ތަވާޟުޢުވެރި ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެކަމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަގެ ދަރަޖަ މަތިވެރި ކުރެއްވޭ. އެ މީހަކު ހަޑިހުތުރު ބަހުން އެއްޗެކޭ ބުނުމުން އަޅުގަނޑުމެން އެއަށް ރައްދު ނުދީ އަޅުގަނޑުމެން މަޑުމައިތިރި ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެއީ އަޅުގަނޑުމެންގެ ދަރުމައާ ސަވާބު ﷲ ތަޢާލާ ޙަޟްރަތުގަ ލިބި، އަޅުގަނޑުމެންގެ ދަރަޖަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލަވާނެ ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ގަބޫލު ކުރޭ ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން ބޭނުންވާނެ ﷲ ތަޢާލާ ޙަޟްރަތުން އެ ދަރުމައާ ސަވާބު، ﷲ ތަޢާލާ ޙަޟްރަތުގަ ދަރަޖަ މަތިވެރިވުން. އެހެންވީމަ އެ ގަބޫލު ކުރުންތައް އަޅުގަނޑުމެންގެ ހިތަށް ވަނީމަ، އަޅުގަނޑުމެންނަށް އެގޮތަށް ގަބޫލު ކުރެވުނީމަ، އަޅުގަނޑުމެން އޭނަ ވެއްޓުނު ދަރަޖައަށް ނުވެއްޓި، އެވަރު މަތީ ދަރަޖައަކަށް އަޅުގަނޑުމެން ދިޔުމަށް މަސައްކަތް ކުރާނެ. މި ކަންތައްތައް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބުނެދޭން، ދަސްކުރަން، މިކަންތައް އަޅުގަނޑުމެންގެ ހިތުގަ ބިންވަޅު ނަގަން. ޝޭޚް، ހަމަ މިހާރުގެ މި ހާލަތާ ގުޅިގެން ވާހަކަ ދައްކާއިރުގަ، މި ހާލަތުން އަރައިގަތުމަށްޓަކާ، މި ހާލަތުގަ މި ދިމާވާ ކަންތައްތަކުން ހައްލު ކުރުމަށްޓަކާ، ކަމާބެހޭ ފަރާތްތަކުން ތަފާތު އެކި އެކި ނިންމުންތައް ނިންމަވާ. އެ އަޅުގަނޑުމެންނަށް މި އާންމު ދިރިއުޅުމުގެ ނިޒާމާ ވަރަށް ބޮޑަށް ޚިލާފު ކަންތައްތަކެއް ވެސް ނިމިގެން އެބަދޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ މި ކަންތައްތައް މިހެން ނިމިގެން މި ކަންތައްތައް އައުމާ އެކީގަ ބައެއް ފަރާތްތަކުގެ ފަރާތުން ހާއްސަ ގޮތެއްގަ މީސް މީޑިއާގެ މި ވަސީލަތްތަކުގަ އާންމު ގޮތެއްގަ ހަމަ އެކި ދިމަދިމާގަ ވަރަށް ހުތުރުކޮށް މިކަންތައްތަކާ ގުޅިގެން މުއާމަލާތް ކުރެވޭ ވާހަކަތައް ދެކެވޭތަން. ޝޭޚް، މިކަމާ ގުޅޭ ގޮތުން ދަންނަވާނީ ކީކޭތޯ؟ އާދެ، މި އަޅުގަނޑުމެންނަށް މިވަނީ މި ކުރީގެ ދުވަސްތަކުގަ އަޅުގަނޑުމެންނަށް ލިބިފާ ނުވާ ފަދަ، ދެން ބްރެކެޓްގެ ތެރޭ ކަންނޭނގެ ބޭނުން ކުރަންޏާ މިނިވަންކަމެއް ލިބިފަ. އެހެންވެ، މިނިވަންކަމުގެ ބޭނުން ހިފަނީ ކަމަކަށް ބައެއް ފަރާތްތަކަށް މި އިހުސާސް ކުރެވެނީ. ނަމަވެސް، މިނިވަންކަމަކީ ވެސް އެއީ ވަކި ހައްދެއްގެ ތެރޭގަ އޮންނަން ޖެހޭނެ ކަމެއްކަން ސަލާމް ބުއްދި ހުރި މީހުން ގަބޫލު ކުރާނެ. މިނިވަންކަމުގެ މާނައެއް ނޫން އެ މީހަކު ހިތަށް އެރި ކަމެއް، ހިތަށް އެރި އިރަކު، ހިތަށް އެރި ގޮތަކަށް ކުރުން. އެއަކީ އެއްވެސް ގައުމެއްގަ މިނިވަންކަމުގެ ތެރޭގަ އޮންނަ ކަންތަކެއް ނޫން އެއަކީ. އެހެން ކޮންމެ ގައުމެއްގަސް މިނިވަން މާހައުލެކޭ، ހިޔާލު ފާޅުކޮށް މިނިވަންކަން އޮންނަ ގައުމެކޭ، އެހެން ބުނިކަމުގައި ވެސް އެ ގައުމެއްގަސް އެބަ އާދޭ ގާނޫނުތަކެއް އެބަ ހުރޭ، ނުދެއްކޭނެ ވާހަކަތަކެއް، ނުކުރެވޭނެ ކަންތައްތަކެއް. އެހެން އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގައި ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އެ މިނިވަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެން ވެސް ކޮށްގެން ނުވާނެ ކަންތައްތަކެއް ހުންނާނެކަން ގަބޫލު ކުރަންޖެހޭ. އެ މިނިވަންކަމުގެ ދަށުން އަޅުގަނޑުމެން ނުދެއްކޭނެ ވާހަކަތަކެއް ވެސް ހުންނާނެކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން އެބަޖެހޭ. ދެން މި ފަދަ ކަންތަކުގެ މިސާލެއް ގޮތުގަ ބައެއް ބޭފުޅުން ގެންނަވާނެ ދިދައިގެ ވާހަކަ. މިނިވަން ގައުމެއްގެ މިނިވަން ދިދަ ވަޔާ ވިހުރުވޭ މަންޒަރު. ވަރަށް މިނިވަންކަމާއެކު ދިދަ ވިހުރަމުން އެދަނީ. ނަމަވެސް އެ ދިދައަށް ލިބިގެންވާ މިނިވަންކަމުގެ ތެރޭގަ ހިމެނޭ ކަމެއް ނޫން އެ ދިދަ ދަނޑިން މި ކެނޑިގެން ގޮސް ނުވަތަ ބޭނުން ދިމާލަކަށް ދިދަ ދާކަށެއް. ބޭނުން ވައިޖެހޭ ދިމާލަކަށް އޭތި ވިހުރުމުގެ މިނިވަންކަން އެބަ. ނަމަވެސް އެ ދަނޑީގެ އެއްސިފަވާ އެއްސުމާ އެކުގަ އެ ގައިދުގެ ތެރޭގަ އެ ކޮންޓްރޯލް ކުރެވިފައި އެ މިންގަނޑުގެ ތެރޭގަ އެ ދިދައަށް ވިހުރުމުގެ މިނިވަންކަން ލިބިގެން އެބަވޭ. އެއީ އެ މިނިވަންކަމުގެ މާނަޔަކީ. އެ ކޮންމެ ގައުމެއްގަސް އެބަ އާދޭ މިނިވަންކަމުގެ ތެރޭގަ ކުރެވޭނެ ކަންތަކާ ނުކުރެވޭނެ ކަންތައް. ހަމައެހެންމެ އަޅުގަނޑުމެން މިނިވަން މާހައުލުތަކެއް ނުވަތަ މިނިވަން ހިޔާލު ފާޅުކުރުމުގެ ގައުމުތަކެއް އެހެން ބުނާއިރު، އެ ގައުމުތަކުގަސް އެއް މިންގަނޑުތަކެއް ނޫން ހުންނަނީ. ހަމަ ތަފާތު މިންގަނޑުތަކެއް. އެހެން އޭގަ އެއްވެސް އޭތެރެން ގައުމަކަށް ވެސް އަނެއް ގައުމުގަ ގޮސްކަ ނުބުނެވޭނެ މި ގައުމަކީ މި މިނިވަންކަން ނޯންނަނީ، މިވެނި ގައުމެއްގަ އޮވޭ މިވެނި. އެމީހުން ދައްކާ އުޅޭ ވާހަކަތަކެއް ނޫން އެ. އެހެން އަޅުގަނޑުމެން އިސްލާމުންނަށް ވީތީ، އަޅުގަނޑުމެންނަށް ދިވެހިންނަށް ވީތީ، އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރަން އެބަޖެހޭ. އަޅުގަނޑުމެން ދިވެހިންނަށް ވީތީ ވެސް ވަކި މިންގަނޑުތަކެއް ހިފަހައްޓަން އެބަޖެހޭ. އަޅުގަނޑުމެންނަކީ އިސްލާމުންނަށް ވީތީ ވެސް ވަކި މިންގަނޑުތަކެއް ހިފަހައްޓަން އެބަޖެހޭ. އަޅުގަނޑުމެން ކޮންމެހެން ލާޒިމެއް ނޫނޭ އެހެން ބައެއްގެ އެ އޮންނަ މިންގަނޑުތައް މީތެރޭ ގެންނާކަށް. އެ އެމީހުންގެ މައްޗަށް ވެސް އަޅުގަނޑުމެންގެ މިންގަނޑުތައް ލާޒިމް ނުވާ ފަދައިން އަޅުގަނޑުމެން މައްޗަށް ވެސް އަޅުގަނޑުމެންނަކީ މި މިނިވަން ދައުލަތަކަށް ވީ ހިނދު، މިނިވަން އިސްތިޤްލާލެއް އޮތް ބައެއް ކަމުގަ ވީ ހިނދު، އަޅުގަނޑުމެންގެ މައްޗަށް ވެސް ލާޒިމްވެގެން ނުވާނެތާއޭ އެމީހުންގެ މިންގަނޑުތައް އެއީ މިންގަނޑުތަކެއް ކަމުގަ ކަނޑައަޅާކަށް. އެގޮތަށް ވާކަމުގަ ވަނީ ނަމަ، އަޅުގަނޑުމެން ވެސް ބުނެވޭނެތާއޭ އަޅުގަނޑު މިންގަނޑުތައް ކީއްވެތާ ނޯންނަނީ، އެ މިންގަނޑުތަކާ އެއްގޮތަށް ކީއްވެ އަމަލު ނުކުރަނީ. ނަމަވެސް އެއަކީ ދެކޭ ވާހަކަތަކެއް ނޫނޭ. އެހެންވީމަ، މި މިނިވަންކަމުގެ ދަށުން އަޅުގަނޑުމެން ނޫސްތަކުގަ ލިޔުނު ކަމުގައި ވިޔަސް، މީޑިއާ ވާހަކަ ދެއްކި ކަމުގައި ވިޔަސް، އެކި އެކި ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބޭނުން ކުރި ކަމުގައި ވިޔަސް، އަޅުގަނޑުމެން އެބަ ޖެހޭ މިންގަނޑުތަކެއް ހިފަހައްޓަން. އެންމެ ފުރަތަމަ އެ މިންގަނޑަކީ އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންނަކީ އިސްލާމުކަން ދަންނަން. އެ އިސްލާމް ދީން ހުއްދަ ނުކުރާ ފަދަ ވާހަކަތަކެއް، ހުއްދަ ނުކުރާ ފަދަ ގޮތްތަކަށް އެ ވާހަކަތައް ދެކެވިގެން ނުވާނެ. ހަމައެހެންމެ ހަމަ ހުރިހާ ގައުމުތަކެއްގެ ވެސް ދެން އެބަ އާދޭ އެމީހުން ގައުމީ މަސްލަހަތުތައް. ހަމަ ކޮންމެ ގައުމެއްގަ ވެސް އޮންނަ އެއްޗެއް މީ. ގާނޫނުގަ ލިޔެފަ އޮންނަ އެއްޗެއް، ހަމަ ބޮޑެތި ޕެނަލްޓީތައް ގާނޫނުތައް ލާޒިމް ކުރާ ކަންތައް، ގައުމީ މަސްލަހަތަށް ނުރައްކާވާ ފަދަ ކަމެއް، އެ އަދި ކުޑަކުއްޖެއް ކަމުގަ ވިޔަސް، ބޮޑު މީހެއް ކަމުގަ ވިޔަސް، އަދި ގުރޫޕެއް ކަމުގަ ވިޔަސް، ޕާޓީއެއް ކަމުގަ ވިޔަސް ނުކުރެވޭނެ. ގައުމީ މަސްލަހަތަށް ބުރޫ އަރާ ފަދަ ކަންތައް. އެހެން އަޅުގަނޑުމެންނަކީ ވެސް ގައުމަކަށް ވީ ހިނދު އަޅުގަނޑުމެންގެ ވެސް ގައުމީ މަސްލަހަތަށް ބުރޫ އަރާ ފަދަ ކަންތައްތައް ކުރުން އެއަކީ އެއްވެސް ފަރާތަކަށް ލިބިގެންވާ މިނިވަންކަމެއް ނޫނޭ. އެކަމާ މެދު ގާނޫނު ވެސް އޮންނާނެ، އެކަމާ މެދު އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް އެޅިގެން ދާނެ، އަދި ފިޔަވަޅުތައް އަޅަން ވެސް ޖެހޭނެ. ނޭޅޭ ކަމުގަ ވަނީ ނަމަ ގައުމީ މަސްލަހަތަށް ބުރޫ އަރައިގެން ދާނެ. އެހެންވީމަ، މިފަދަ ހާލަތެއްގަ އެކި އިދާރާތަކުން ކޮންމެހެން އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުން އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރަން އެބަޖެހޭ މިވަގުތަށް އަޅުގަނޑުމެންގެ ހިތް ނުރުހުނު ކަމުގައި ވިޔަސް، އަދި އަޅުގަނޑުމެންނަށް އެ ދަތިތަކެއް ހުރި ކަމުގައި ވިޔަސް، މިވަގުތު އަޅުގަނޑުމެން އަމަލު ކުރަންޖެހޭ ކަންތަކެކޭ މި. އަމަލު ނުކޮށްފި ކަމުގަ ވަނީ ނަމަ، މުޅި ގައުމުގެ މަސްލަހަތު އޭގެ ސަބަބުން ގެއްލިގެން އެބަދޭ. މި ކުޑަކުޑަ މިސާލެއް ދަންނަވާ ކަމުގަ ވަނީ ނަމަ، މި ޕެންޑެމިކް ފެށިގެން އައިތާ ކުރީކޮޅު ދެން ދުނިޔޭގެ ނިސްބަތުން ބަލާ ކަމުގަ ވަނީ ނަމަ، ކުރިން ފިޔަވަޅުތަކެއް އެޅިގެން ތައްޔާރީތަކެއް ވެގެން ކަންތައް ކުރެވުނު ގައުމެއް ކަމުގަ ރާއްޖެ ހިމެނިގެން ދާނެ. އެގޮތުން ވަރަށް ބޮޑަށް ހަމަ ކޮންޓްރޯލް ކުރެވިގެން ދިޔައީ ކުރީކޮޅު. ނަމަވެސް ފަހަކަށް އައިސް މި ނަތީޖާތައް ރަނގަޅުވުމާއެކުގަ ލުއިތައް ދެމުން ގޮސް ވަރަށް ބޮޑެތި ލުއިތަކެއް ދެވިގެން ދިޔައީ ތަފާތު ސަބަބުތަކާ ހުރެ. އެ ލުއިތަކުގެ ސަބަބުން ކުއްލިއަކަށް ހަމަ ސިއްހީ ދާއިރާއިން އިދާރާތަކުން އިންޒާރު ދެމުން ދިޔަ ކަންތައްތައް އަޅުގަނޑުމެންނަށް ލައިގަތީ ވަރަށް ނުރައްކާތެރި ހާލަތެއް. އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ މާހައުލު އަޅުގަނޑު ސިއްހީ ނިޒާމު ވެސް ނުކުތާ ފަދަ ގޮތަކަށް ކަންތައްތައް ކޮންޓްރޯލް ނައްޓާ ފަދަ ގޮތަކަށް ދިޔުމުން އަނެއްކާވެސް މަޖުބޫރުވެގެން މިދިޔައީ ބައެއްގެ މަސްލަހަތުތައް ގެއްލުނު ކަމުގަ ވިޔަސް، މުޅި މަސްލަހަތު، މުޅި ގައުމީ މަސްލަހަތު އިސްކުރުމަށްޓަކާ ހަރުކަށި ފިޔަވަޅުތައް އަޅަން މަޖުބޫރުވެގެން މިދިޔައީ. މި ކަންތައް ހަމަ އަތުވެދާނެ ކޮންމެ ފަދަ އިރަކުވެސް. އެހެންވީމަ ގައުމީ މަސްލަހަތު ނުވަތަ މުޅި މުޖްތަމަޢުގެ މަސްލަހަތު އިސްކުރަން އެބަ ޖެހޭ ކޮންމެ މީހަކުވެސް. އެގޮތަށް ހެދިފަ ހުރި ގާނޫނުތަކާ، ގަވާއިދުތަކަށް އަމަލުވެސް ކުރަން އެބަ ޖެހޭ. އަޅުގަނޑުމެންނަށް ލިބިފާ މިނިވަންކަމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ސައިކަލް ދުއްވާ ހިނދުގަވެސް އެއްކޮޅަށް ދުއްވާ މަގުތައް އިދިކޮޅަކަށް ނުދުއްވޭނެ. އެ އަޅުގަނޑުމެން ލިބިގެންވާ މިނިވަންކަމެއް ނޫނޭ. އެއީ އެއްވެސް ގައުމެއްގެ އޮތް މިނިވަންކަމެއް ނޫނޭ. މި ރަތް ބޮކި ދިއްލާފަ ހުއްޓަ ހިނގާ މީހުން ހުރަސްކުރާ ވަގުތުގަ މި ވެހިކަލް ދިޔުން އެއީކީ ވެސް އެއްވެސް ގައުމެއްގަ ލިބިގެންވާ މިނިވަންކަމެއް ނޫން. އެހެން މިތާގަ ވެސް އެ މިނިވަންކަމެއް ނޯންނާނެ. އެހެންވީމަ މި އުސޫލުން ބަލާކަމުގަ ވަނީނަމަ އަޅުގަނޑުމެން ވެސް މި ހާލަތާ ގުޅޭ ގޮތުން އެކި އެކި އިދާރާތަކުން ނިންމަން މަޖުބޫރުވެގެން ނިންމާ ނިންމުންތަކަށް އަމަލު ކުރުން އެއީކީ އެއްގޮތަކަށް ވެސް އަޅުގަނޑުމެންނަށް ބައިޕާސް ކުރެވޭނެ ކަމެއް ނޫނޭ. ޝޭޚް، އަޅުގަނޑު ހަމަ މި މައުޟޫޢަށް ވާހަކަ ދައްކަމުން ގެންދާއިރު، ޝޭޚުގެ ވާހަކަފުޅުގެ ވެސް ކުރިން ވެސް އިޝާރާތް ކުރެއްވި އެއްކަމެއް މި. އަޅުގަނޑުމެންނާ މުއާމަލާތް ކުރެވޭ ގޮތަކަށް އަޅުގަނޑުމެން އަނެކާއާ މުއާމަލާތް ކުރުމަކީ ލާޒިމް ކަމެއް ނޫނޭ. އެގޮތަށް ކުރާކަށް ކޮންމެހެން ނުވެސް ޖެހޭ. އަނެކާ ގޯސްކޮށް މުއާމަލާތް ކޮށްފި ކަމުގަ ވަނީނަމަ، އަޅުގަނޑުމެން އެއަށްވުރެ ރަނގަޅަށް މުއާމަލާތް ކުރުމަށް ހަމަ ޝޭޚު ވާހަކަފުޅުގެ އިޝާރާތް ކުރެއްވި. އެކަމަކު ބައެއް ބޭފުޅުންނަށް މި ވާގޮތަކީ އަޅުގަނޑުމެންނަށް ހަމަ އަޑުއިވޭ ވާހަކައެއް ފެންނަ މަންޒަރެއް މި އަޅުގަނޑުމެންނާ ދިމާލަށް އަންނަ ކޮންމެ ކަމަކަށް ރައްދު ދޭން އެބަޖެހޭ. އަދި ހުތުރު ބަހުން ރައްދު ދޭން އެބަޖެހޭ. އެ އަދި ވަރަށް ފަހުރުވެރިވާ ކަމެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން އެބަދޭ، ކުރާ ހިތްވާ ކަމެއް ގޮތުގަ އެ ވާހަކަ އެބަ ބުނެވޭ. އަދި އެކަހަލަ ކަންތައްތައް ކޮށްފަ ފަހުރުވެރި ކަމާއެކީގަ އައިސް އެ ވާހަކަ އެބަ ދެކެވޭތަން ވެސް އާދެ. ޝޭޚް، މި ވިސްނުމާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވާނީ؟ އާދެ، އަޅުގަނޑުމެން މާދުރަށް ނުޖެހި އަޅުގަނޑުމެންގެ މުޖްތަމަޢު މީގެ ވާހަކަ ދައްކާލި ތަންކޮޅެއް ވިސްނަން ފަސޭހަ ވާނެ ކަންނޭނގެ. އާދެ، އަޅުގަނޑުމެންގެ މި އަދާވަތްތެރި ލަފްޒު ބޭނުންކޮށް އަޅުގަނޑުމެންގެ ވާދަވެރި ފަރާތްތަކާ ވާދަވެރިކަމުގެ ތެރެއިން އެމީހުން މި ނަށް ލިބިފައިވާ އިއްޒަތާ އަބުރު މީސްތަކުންގެ މެދުގަ ދަށްކޮށްލުމުގެ ގޮތުން މި ރާއްޖޭގަ ދާދި ފަހުން މި ދިޔަ ދުވަސްތަކުގަ ވަރަށް ގިނަ މަސައްކަތްތައް ކުރެވިފައި އެބަހުރި. ރައްޔިތުން އެ މީސްމީހުންނަށް ކުރާ އިޙްތިރާމާ ޤަދަރު ކުޑަކުރުމަށްޓަކާ ތަފާތު ވާހަކަ ދެކޭ ތަފާތު މަސައްކަތްތައް ކުރެވިފައި އެބަހުރި. ދެން އެއީ ރިކޯޑް ކުރެވިފަ ހުރި ކަންތައްތައް، އޭގެ މި ސިއްރު ކުރެވިފަ ހުރި ކަންތަކެއް ނޫން. ހަމަ ދުވަސްކޮޅެއް ފަހުން މި ކަންތައްތައް އައިސް އެމީހުންނާ މި ކަންތައްތައް މިވަނީ ބައްދަލު ކޮށްފަ. އެ މީސްމީހުންނަށް އޮތް ހުރަހަކަށް ވެގެން އެބަ ދިޔަ އެ ކުރިން އެމީހުން ކޮށްފަ ހުރި ފަދަ ކަންތައްތައް. އެހެން އަޅުގަނޑުމެން އެއްގޮތަކަށް ހީކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން މީހަކާ ދޭތެރޭގަ ކުޑައިމީސް ބަސް ބުނެ، މީހަކާ ދޭތެރޭގަ ގޯސްކޮށް ކަންތައް ކޮށްފަ އޮތުމުން އެއީ އޭނަޔަށް ވަރަށް ބޮޑު ގެއްލުމެއް ދެވިއްޖެ، އަޅުގަނޑު ތިމަންނަމެންނަށް ވަރަށް ބޮޑު ކުރިއެރުމެކޭ މި ލިބުނީ. އެއްގޮތަކަށް ވެސް އެހެނެއް ނޫން. އެއްގޮތަކަށް ވެސް އެހެން ދެކިގެން ނުވާނެ. ރަނގަޅު ވަގުތީ ގޮތުން އެއީ އެމީހުންނަށް ލިބުނު ގެއްލުމެއް ކަމުގަ ވެދާނެ. ވަގުތީ ގޮތުން ތިމާއަށް ލިބުނު ފައިދާއެއް ކަމުގަ، މޮޅެއް ކަމުގަ، ވަރަށް ބޮޑު ކާމިޔާބެއް ކަމުގަ ވެސް ފެނިގެން ހިނގައިދާނެ. ނަމަވެސް، އެ ކަންތައްތައް މާ ގިނަ ދުވަހެއް ނުވެ، ތިމާޔާ އެ ކަންތައްތައް ބަދަލުކޮށްފާނެ އެގޮތުގަ. މީ އަޅުގަނޑުމެންނަށް މި ރާއްޖޭން ހަމަ މި ފަހުގެ ތާރީޚުގަ ފެންނަން ހުރި ހަގީގަތްތަކެއް. މިއަދު ބައެއް ފަރާތްތަކަށް މިނިވަންކަމުގެ ވާހަކަ، މި ހައްގުތަކުގެ ވާހަކަ، ހަމަހަމަކަމުގެ ވާހަކަ ދެއްކުމަށް ވަރަށް ބޮޑު ހުރަހަކަށް ވެގެން އެބަދޭ. ކުރިން ދައްކާފަ ހުރި ވާހަކަތައް އެމީހުން ކުރިމައްޗަށް އެ އަންނަނީ އެމީހުން ދައްކާފަ ހުރި ވާހަކަތައް. އެހެންވީމަ މިފަދަ ގޮތަކަށް ނޫން އަޅުގަނޑުމެން އިސްލާމް ދީން ކަންތައްތައް ދަސްކޮށްދީފަ ވަނީކީ. އެއަށްވުރެ އުފެއްދުންތެރި ބިނާކުރަނިވި ގޮތަކަށް އަޅުގަނޑުމެން ކަންތައްތައް ކުރަން މި ޖެހެނީ. އަޅުގަނޑުމެންނާ މީހަކު ގޯސްކޮށް މުއާމަލާތްކޮށްފި ކަމަށް ވަނީނަމަ، އިސް ކުރާށޭ، މަޑުމައިތިރިކަން، ރިވެތިކޮށް މުއާމަލާތް ކުރާށޭ. އެއީ އަޅުގަނޑުމެންނަށް އިސްލާމް ދީން ދަސްކޮށްދީފައިވާ ގޮތަކީ. އެގޮތުން އަޅުގަނޑުމެން ކަންތައްތައް ކޮށްފި ކަމުގަ ވަނީނަމަ، އެއީކީ އަޅުގަނޑުމެންނަށް ލިބޭ ނިކަމެތިކަމެއް ނޫނޭ، އަޅުގަނޑުމެންނަށް ލިބޭ ގެއްލުމެއް ވެސް ނޫނޭ. އޭގެ ހެޔޮ ބަދަލު މާ ގިނަ ދުވަސްތަކެއް ނުވެ ފެނިގެން ދާނެ. އެގޮތުން މުއާމަލާތް ކުރުމުން އޭގެ އެއް ފައިދާއަކަށް ވެގެން ދާނެ ތިމާޔާ މި އެއް ވާހަކައެއް ދައްކާ ނުވަތަ ތިމާޔާ ގާތް މުއާމަލާތް ކުރެވޭ މީހެއް ކަމުގަ އޭނަ ވެގެން ދިޔުމެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސީރަތުން އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފައިވާ ހަގީގަތަކީ މީ. އެކަލޭފާނުގެ އެންމެ ބޮޑު ދުޝްމަނުން ގޮތުގަ ތިބި މީހުން އެކަލޭފާނަށްޓަކާ ޖާނުދޭ ފަދަ ބަޔަކަށް ވެގެން އެއައީ އެކަލޭފާނުގެ ފަރާތްޕުޅުން އެ ފެނިލެއްވި ރިވެތި އަޚްލާގުގެ ސަބަބުން، ރިވެތި އެކަލޭފާނު މުއާމަލާތް ކުރެއްވި ރިވެތި ގޮތުގެ ސަބަބުން. އެހެންވީމަ އަޅުގަނޑު މުޖްތަމަޢުގަ އުޅޭ މީސްމީހުން އަޅުގަނޑުމެންގެ ދިވެހި މުޖްތަމަޢު ބަލާ ކަމުގަ ވަނީ ނަމަ، މި އުޅެނީކީ ދުރު ބައެއް ނޫން. ދިވެހި ބަހުން ވާހަކަ ދައްކާ، ދިވެހި ނަސްލަށް ނިސްބަތްވާ، އަޅުގަނޑުމެން އިސްލާމް ދީނަށް ނިސްބަތްވާ، އަވަށްޓެރިން، ގާތްތިމާގެ މީހުން، އެހެން މީހަކު ނޫޅޭ މިތާކު. އެ މީސްމީހުން މާދަމާ ހަމަ އަޅުގަނޑުމެންނާ އެކުގަ ގައުމު ތަރައްގީ ކުރުމަށް މަސައްކަތުގަ، ގައުމު ކުރިއަށް ގެންދިއުމުގެ ކަންތައްތަކުގަ މަސައްކަތް ކުރުމަށްޓަކާ އަޅުގަނޑު ބޭނުންވާ ކަމުގަ ވަނީ ނަމަ، އޭނަޔަށް ހެޔޮކޮށް މުއާމަލާތް ކުރުމުން އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރާ މީހަކަށް އޭނަ ވެގެން ދާނެ. އޭނައަކީ އަޅުގަނޑުމެންގެ ޢަދާވާތްތެރިއެއް ކަމުގަ، ދުޝްމަނެއް ކަމުގަ ނުބަލާ، މި ހިތްހެޔޮކަމާ އެކު މުޢާމަލާތް ކުރެއްޖެ ކަމުގަ ވަނީނަމަ، އެ އަޅުގަނޑުމެންގެ މީހެއް ކަމުގަ އޭނަ ވެގެން ދާކަށް މާ ގިނަ ދުވަހެއް ނުވާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ކުރިންވެސް ދެންނެވި ފަދައިން މާ ދުރަށް ނުގޮސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަން ހުރި މިސާލުތަކެއް މީ. ޝޭޚް، އަޅުގަނޑުމެން ހަމަ މި އޯގާތެރިކަމުގެ ވާހަކަ ދައްކާފަ، ފައިދާތަކުގެ ވާހަކަ ދައްކާ ކަމުގަ ވަނީނަމަ، ދެން ޝޭޚުގެ ވާހަކަފުޅުގަ ހަމަ އެކި ހިސާބުތަކުގަ ހަމަ ކޮންމެސް ވަރަކަށް އިޝާރާތް ކުރެއްވި އަޅުގަނޑުމެން އޯގާތެރިވެއްޖެ ކަމުގަ ވަނީނަމަ ލިބިދާނެ ފައިދާތަކާ ގުޅޭ ގޮތެއްގަ ތަފްސީލީ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި އެކަކު އަނެކަކަށް އޯގާތެރިކަމާއެކީ މުޢާމަލާތް ކުރެވުމުން ލިބިދާނެ ފައިދާތަކަކީ ކޮބައިބާ؟ އާދެ، ވާހަކައިގަ އެކި ފައިދާތަކެއް ގެ ވާހަކަ މި ކުރިންވެސް ހިނގައްޖެ. ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން ލިބުން. އެއީ އަޅުގަނޑުމެންގެ ހުރިހާ ކަމެއްގެ ވެސް އަމާޒަކަށް ހަދަންޖެހޭ ކަންތައްތައް. އަޅުގަނޑުމެން ކަމެއް ކުރާ ހިނދު، އަޅުގަނޑުމެން ބަހެއް ބުނާ ހިނދު، އަޅުގަނޑުމެން މީހަކާ މުޢާމަލާތެއް ކުރާ ހިނދު، އޭގެ މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަދަން އެބަޖެހޭ އެކަމުގެ ސަބަބުން ﷲގެ ރުއްސެވުން ހޯދުން، ރުއްސެވުން ލިބިގަތުން. އެއީ އެންމެ ފުރަތަމަ ފައިދާ ކަމުގަ އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ. ހަމައެއާއެކުގަ އޭނަޔަށް ހެޔޮ އެދުން. އޭނަ ކަމެއްގެ ހާލުގަ ޖެހިފަ ހުރި ކަމެއް ބޭނުންވެގެން އައީ އެހެންވެއްޖެ ކަމަށް ވަނީނަމަ އޭނަޔަށް ހެޔޮ އެދުން. އެވެސް އަޅުގަނޑުމެން އެކަމުގަ ބަލަން ޖެހޭ ކަމެއް. ދެން އެގޮތަށް އެކަން ކުރެވިއްޖެ ކަމުގަ ވަނީނަމަ އޭގެ ހެޔޮ ނަތީޖާ އޭނަޔަށް ވެސް ފެނިގެން ދާނެ. ހަމައެހެންމެ އޭނަޔަކީ ދިމާވެފައިވާ ކަންތަކުގެ ސަބަބުން ހިތްދަތިވެފައިވާ ކަމުގަ ވަނީނަމަ، އަދި އެއްޗެއް ނުދެވުނު ކަމުގައި ވިޔަސް، އޭނަޔަށް ހިތްހެޔޮކަމާއެކު މުޢާމަލާތް ކޮށްލެވިއްޖެ ކަމުގަ ވަނީނަމަ، އެވެސް ވަރަށް ބޮޑު ހަޤީޤަތުގެ އެއްޗެއް ލިބިގެން އެދަނީ. ހަމައެކަނި އަޅުގަނޑުމެންނަށް ދެވޭ އެއްޗަކީ އެއީ މުދަލެއް ކަމުގަ ވާކަށް ނުޖެހޭ. ދޭ އެއްޗަކީ ހަމައެކަނި މުދަލެއް ނޫނޭ. އޭނަ މި އޯގާތެރިކަމާ ކުރެވޭ މުޢާމަލާތް އެއީ ހަޤީޤަތުގަ އޭނަ ދެވޭ ވަރަށް ބޮޑު އެއްޗެއް ކަމުގަ ވެގެން އެބަދޭ. އޭނަ ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ކަމުގަ ވެގެން އެބަދޭ. އޭނަޔަށް ދިމާވެފައިވާ ކަންތަކާ ކުރިއަށް ދިޔުމަށް ވަރަށް ބޮޑު ބާރަކަށް ވެގެން އެބަދޭ. އޭނަޔަށް ކޮށްލެވޭ ހިތްހެޔޮ މުޢާމަލާތްތައް. އޭނަގެ ނަފްސާނީ ގޮތުން އޭނަ ވަރަށް ބޮޑު އިތުރު ހިތްވަރެއް، އިތުރު ޖޯޝެއް، އިތުރު އުއްމީދެއް އޭނަ ލިބިގެން އެބަދޭ. އޭނަޔަށް ހިތްހެޔޮކަމާއެކު މުޢާމަލާތް ކޮށްލާ، ވާހަކަ ދައްކާލާ، އޭނަގެ ހިތާމައިގަ ބައިވެރިވެލުމުން. އެހެންވެ އެއްޗެއް ދެވެން ނެތް ކަމުގަ ވަނީނަމަ ހެޔޮ ބަހެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއް މި އަންނަނީ، ބަދަލެއް ގޮތުގަ އެއްޗެއް ދެވެން ނެތް ކަމުގަ ވަނީނަމަ، ހެޔޮ ބަހެއް ނަމަވެސް، ހެޔޮ ބަހަކުން ނަމަވެސް އޭގެ ރައްދު ދޭށޭ. އެހެން އެގޮތުން އަޅުގަނޑުމެންނަށް ދެވޭނެ ވަރަށް ބޮޑު އެއްޗެއް ހަޤީޤަތުގައި ހިތްހަމަޖެހޭ ފަދަ ހިތްހެޔޮ ބަސްތަކެއް އޭނަ ރައްދު ކޮށްދިނުން، އޭނަގެ އެ ދަތި ހާލުން އޭނަ ސަލާމަތް ކޮށްދެވުމަށް، އެކަންތަކުން އަރައިގަތުމަށް، އަރައިގަނެ އެފަދަ ގޮތްތަކެއް މެދުވެރި ކޮށްދެވުމުގެ ދުޢާ ކުރުން. ހަމައެހެންމެ އެގޮތަށް އަޅުގަނޑުމެންނަށް ހިތްހެޔޮކަމާއެކު މުޢާމަލާތް ކުރެވޭ ކަމުގަ ވަނީނަމަ، އޭނަގެ ހެޔޮ ދުޢާ އަޅުގަނޑުމެންނަށް ލިބުން ވަރަށް ގާތް ކަމެއް އެއީ. އެއީވެސް ކުޑަ ކަމެއް ނޫން. ކުރިންވެސް ދެންނެވި ފަދައިން މިދުގެ ވާހަކަ ދިޔަ ވާހަކަތަކަށް ބަލާއިރު ވަރަށް ވެސް މުހިއްމު ކަމެއް މީހެއްގެ ހެޔޮ ދުޢާ ލިބުން. މީހެއްގެ ހެޔޮ ދުޢާ ލިބުން އެއީ އޭނަގެ ދެންނެވޭ އެކަމުގެ ސަބަބުން އެ މީހެއްގެ މުޅި ޙަޔާތް ވެސް ހަމަ ބަދަލުވެގެން ދާ ފަދަ ކަމެއް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރައްވާފާނެ. އެހެން މީހުންގެ ހެޔޮ ދުޢާ ލިބޭ ފަދަ ގޮތްތަކަށް ކަންތައްތައް ކުރުން ވަރަށް ވެސް މުހިއްމު. ދެން މީގެ މާނައެއް ނޫން ހުރިހާ ޙާލަތެއްގަ މީހުންނަށް ހިތްހަމަޖެހޭ ފަދަ ކަންތައް ކުރުން. އެހެންނެއް އަދި އެކަމެއް ވެސް ނުވާނެ. ބައެއް ޙާލަތްތައް އެބަ އާދެ، ޙާލަތުގެ ގޮތުން ތަންކޮޅެއް މި ހަރުކަށިކޮށް މުޢާމަލާތް ކުރަންޖެހޭ ޙާލަތެއް އަތުވެދާނެ. ނަމަވެސް އެއީ އޭނަ ގޯސްކޮށް ހިތުމުގެ ގޮތުން ނުވަތަ ތިމާގެ ހަރުކަށިކަން ދެއްކުމުގެ ގޮތުން ކުރަންޖެހޭ ކަންތަކެއް ނޫން. ޙާލަތުގެ ގޮތުން ބައެއް ކަހަލަ މުޢާމަލާތްތައް ކުރުން އެ ކުރަންޖެހިދާނެ ކަމެއް. މިސާލަކަށް ގަވާއިދާ ޚިލާފުވުމުން، ގަވާއިދާ ޚިލާފުވާ މީހާ މުޢާމަލާތް ކުރާއިރުގަ އެ އޮންނަ އުސޫލުން އެބަ ޖެހޭ. އެއީ ފަހަރުގަ އޭނަ ހިތްހަމަ ނުޖެހޭ ކަމެއް ކަމުގަ ވެގެން ހިނގާދާނެ. ނަމަވެސް އެއަކީ އެއްގޮތަކަށް އޭނައަށް ވީތީވެ އޭނަ ގޯސްކޮށް ކަންތައް ކުރުމުގެ ގޮތުން ކުރި ކަމެއް ނޫން. ނަމަވެސް އެ ޙާލަތު ކަންތައް ކުރަން ޖެހޭ ގޮތް. ދެން މީގެ އަނެއް މިސާލަކަށް ވާނީ، މިސާލަކަށް ޑޮކްޓަރަކު މީހެއްގެ ހަށިގަނޑު ތަނެއް ފަޅާލުން ނުވަތަ ތަނެއް ބުރިކޮށްލުން. އެއަކީ އެއްގޮތަކަށް އޭނަ ގެއްލުމެއް ދިނުމުގެ ގޮތުން ޑޮކްޓަރު ކުރާ ކަމެއް ނޫން. އޭނަ އިހާނެތި ކަމެއް ކުރުމުގެ ގޮތުން ކުރާ ކަމެއް ނޫން. އޭނަ ހެޔޮ އެދޭތީވެ ކުރާ ކަންތައް އެހެން. އެހެން އެފަދަ ޙާލަތެއް ވެސް އެބަ އާދެ މިހެން މުޢާމަލާތް ކުރުމުގެ ތެރޭގަ. ދަރިން ތަރުބިޔަތު ކުރުމުގެ ތެރޭ ވެސް އެބަ އާދެ ބާރަށް އެއްޗެއް ބުނަންޖެހޭ ޙާލަތްތައް. އޭގެ މާނައެއް ނޫން ދަރިފުޅާ އަބަދު ބާރަށް ވާހަކަ ދައްކާ މުޢާމަލާތް ކުރުމުގެ ވާހަކަ. ނަމަވެސް ބައެއް ޙާލަތްތަކުގަ އެބަ އާދެ. އެވެސް އެ ޙާލަތުގަ އެކަން ނުކޮށްފި ކަމުގަ ވަނީނަމަ، އޭގެ ނޭދެވޭ ކަންތަކެއް ދިމާވުން އެކަށީގެން ވާތީވެ. ހަމައެހެންމެ މިގޮތަށް ކަންތައް ކުރެވޭ ކަމުގަ ވަނީނަމަ މުޖްތަމަޢުގެ މި އޮންނަންޖެހޭ އެއްބައިވަންތަކަން، މުޖްތަމަޢުގަ އޮންނަންޖެހޭ ދުޅަހެޔޮކަން، މުޖްތަމަޢުގެ އެކަކު އަނެކަކާ އޮންނަ ގުޅުންތައް ހެޔޮވެގެން އެބަދޭ. އެކަމުގެ ސަބަބުން މި މުޅި މުޖްތަމަޢު އޭގެ އެދެވޭ އަސަރުތަކެއް އެބަ އާދެ. ދެން މުޖްތަމަޢު ފަސާދަވުމަށްޓަކާ ކޮންމެހެން ގިނަ ބަޔަކީ ގޯސް ބަޔަކަށް ވުން ލާޒިމެއް ނޫން. މަދު ބަޔެއްގެ ސަބަބުން ވެސް އެމީހުންގެ ނުރައްކާ ބޮޑުވެއްޖެ ކަމުގަ ވަނީނަމަ މުޖްތަމަޢަކީ ފަސާދަ މުޖްތަމަޢެއް ކަމުގަ ވުން އެކަށީގެންވާ ކަމެއް. ނަމަވެސް މި ހިތްހެޔޮކަމާ މިގޮތަށް މުޢާމަލާތް ކުރެވޭ ކަމުގަ ވަނީނަމަ މި ހިތްހެޔޮ ވެއްޓެއް ގާއިމް ކުރުމަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ލިބިގެން އެބަ ދޭ. މިކަމުގެ ސަބަބުން އޭގެ އެދެވޭ ނަތީޖާތަކެއް މުޖްތަމަޢުން ފެނިގެން ދާނެ. އެހެން މުޖްތަމަޢުގެ ދުޅަހެޔޮކަމަށް ވަރަށް ބޮޑު އެހީތެރިކަމެއް ހަގީގަތުގަވެސް ލިބިގެން އެބަ ދޭ. ޝާހު، ހަމަ ޕްރޮގްރާމް ނިންމާލާ ވަގުތު ވަރަށް ކައިރިވެފަ މިވަނީ. އަޅުގަނޑުމެންނަށް ހަމަ ޕްރޮގްރާމްގަ މި ވަރަށް މުހިންމު ބޭނުންތެރި ވާހަކަތަކެއް މި ދެކެވުނީ. ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑުމެން ބެލުންތެރިންނަށް މި މައުޟޫގެ ދާއިރާގެ ތެރެއިން ދެއްވާނެ މެސެޖަކީ ކޮބައިތޯ؟ އަދި އަޅުގަނޑުމެން ހުރިހާ ހާލަތެއްގަވެސް ހުރިހާ މުޢާމަލާތެއް ކުރާއިރުވެސް އޯގާތެރިކަން އިސްކުރަން ހަމަ ބަހައްޓަވާށޭ. އެއީ އަޅުގަނޑުމެންނަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ގޮތެއް. އެގޮތުން އަޅުގަނޑުމެން މުޢާމަލާތް ކުރާ ކަމުގަ ވަނީނަމަ އެއަކުން އަޅުގަނޑުމެންނަށް ލިބޭނެ ގެއްލުމެއް ނޯންނާނެ. އޭގެން އަޅުގަނޑުމެންނަށް ލިބޭނީ ފައިދާ. އެކަމުގެ ހެޔޮ ދަރުމަ ސަވާބު ﷲ ދެއްވާނެ. އަދި އެކަމުގެ ހެޔޮ ނަތީޖާ މުޅި މުޖްތަމަޢުވެސް ފެނިގެންދާނެ. އެހެންމަ އަބަދުވެސް އޯގާތެރިކަން، މަޑުމައިތިރިކަން، ހިތްހެޔޮކަން އިސްކުރައްވާށޭ. ޝާހު، ޕްރޮގްރާމް ބައިވެރިވެވަޑައިގެން ދެއްވި ބޭނުންތެރި މަޢުލޫމާތަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން އިނގޭތޯ. އާދެ، އުއްމީދަކީ މި ސިލްސިލާގެ މިއަދުގެ ޕްރޮގްރާމްގަ އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކީ އޯގާތެރިކަން އިސްކުރާށޭ މި މައުޟޫޢަށް. އާދެ، އަޅުގަނޑުމެންގެ މުޅި މުޖްތަމަޢާ ގުޅިފައިވާ މައުޟޫޢެއް މި މައުޟޫޢަކީ. އަޅުގަނޑުމެން މިއަދު އުނދަގޫ ދަތި ހާލަތެއްގަ ދިރިއުޅެމުން ދާއިރުގަ ހާއްސަ ގޮތެއްގަ މި ހާލަތުގަ އެކަކު އަނެކަކަށް އޯގާތެރިވެ، އެކަކު އަނެކަކަށް އޯގާތެރިކަމުގެ ގޮތުން މުޢާމަލާތްތައް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޯގާތެރިކަމުގެ ގޮތުން އެހީތެރިކަން ފޯރުކޮށްދިނުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް އެމީހެއްގެ ފެންވަރުން އެމީހަކަށް ވެވެން އޮތް އެހީތެރިކަމެއް އޯގާތެރިކަމާއެކީގަ ފޯރުކޮށްދޭން އެބަޖެހޭ. އަނެއްހެން ހަމަ ޝޭޚުގެ ވާހަކަފުޅުގައި އިޝާރާތް ކުރެއްވި ފަދައިން، އެއްޗެއް ނުދެވުނު ކަމުގަ ވީނަމަވެސް، އޯގާތެރިކަމާއެކީގަ ބުނެވޭ ބަހަކީ ވެސް ވަރަށް ބޮޑު އެއްޗަކަށް ވެގެންދާނެ. އެހެންކަމުން އެގޮތުގެ މަތިން ހަމަ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ޢަމަލު ކުރުމަށް ހަމަ އަޅުގަނޑު ހަމަ ނަސޭހަތްތެރިވަން. އާދެ، އިރާދަކުރެއްވިއްޔާ ހަމަ އުއްމީދަކީ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމެއް ބުރާސްފަތި ދުވަހު ވެސް އަޅުގަނޑުމެން ތިޔަ ބޭފުޅުންނަށް ގެނެސްދޭނަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހަމަ މުހިއްމު ބޭނުންތެރި މަޢުލޫމާތުތަކާ އެކީގަ އެދުވަހު ބުރާސްފަތި ދުވަހުގެ ޕްރޮގްރާމާ އެކީގަ ވެސް ބައްދަލުކޮށްލާނީ. އުއްމީދީ ވާހަކަތަކެއް ތިޔަ ބޭފުޅުންނަށް އިރާދަކުރެއްވިއްޔާ ގެނެސްދޭނަން. އަޅުގަނޑު އުއްމީދަކީ މިއަދުގެ ޕްރޮގްރާމްގެ ތެރޭގަ ވެސް ތިޔަ ބޭފުޅުންނަށް މުހިއްމު ބޭނުންތެރި މަޢުލޫމާތުތަކެއް ލިބިގެން ދިޔަ ކަމަށް. އުއްމީދަކީ މި ސިލްސިލާގެ އާ ޕްރޮގްރާމްތަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. ޕްރޮގްރާމް ބެއްލެވީތީ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله.